นะ แล้วก็ศีลกับตานเนี่ยมันเป๋นของกู้กั๋นเน่อ ศีลกับตานเนี่ย ตาน ศีล ภาวนาเนี่ย ของกู้กั๋นนะกั๋นเนี่ยเนาะ ของกู้กั๋น จะทำบุญทำตานอะหยังตี้จะหื้อสมบูรณ์แล้วก็จะต้องมีศีลตี้สะอาดบริสุทธิ์สดใสก่อนเสมอเน่อ นะ ศีลก็คือเป๋นพลังส่งหื้อบุญตานของเฮาน่ะ หื้อเกิดสำริดผลในโลกนี้ และก็สิ่งต่อๆ ไปในโลกหน้าตวย นี่ บุญตานนี่นะ ก็เปรียบเปิ้นว่า เปิ้นเปรียบเป๋นอย่างเป๋นอย่างเน่อ บุญตานนี่ก็จะจ๊าหน่อย บุญตานเปรียบเหมือนเฮือพาย แน่ เหมือนกับเฮาไปเฮือพายอะนะ ใจ๊แฮงคูณเฮือพายนี่นะ บุญตานนี่ขั้นแรกดูนะ ขั้นพื้นฐาน บุญเฮาทำตี้ไหนก็ได้ ตานเฮาทำตี้ไหนก็ได้ เอ้ยนะ ก็เปรียบเหมือนเฮาไปเฮือพายว่ะนะ แล้วก็ศีลนี่ลอ ศีลนี่เปิ้นเปรียบเหมือนเฮาไปรถยนต์เนี่ย เกิดพลังอย่างรวดเร็วขึ้น ศีลเนี่ยนะ ได้ขี่รถยนต์นะ มันไปโวยทำหน่อย ภาวนาลอ ภาวนาก็เปรียบเหมือนไปเฮือบินนะดู ภาวนานี่ซ้ำไปโวยเหรอ ไปเครื่องบินกั๋นเน่อ ได้ไปหนแห่งห้องอากาศตังบุญบ่ หื้อรวดเร็วยิ่งขึ้นไป ต่างกั๋นตรงนี้ เอ้ยดู เฮือบินนี่มันโวยซะนะ เครื่องบินนี่นะ มันโวย ถ้าจะไปตี้ไหนนะ มันไปโวยก็ไปเฮือบิน ตุ๊ลุงเนี่ยบ่ได้ขี่สักเตื้อ ดูต๋ามเป๋นคนใก้ก็บ่ได้ใก้แหละนะ ตุ๊เจ้าเปิ้นมีความฮู้ เปิ้นมีความฮู้ จะไปเฮียนเมืองนอกปู้นนี่กะ ไปว่าปู้นน่ะ ไปประเทศอินเดียปู้นนะ ไปลาแม่เปิ้น แม่เปิ้นก็เอาห่อข้าวหื้อจาเดีย ลูกเอ๋ย ตุ๊ลูกเอ๋ย ทำบุญนี่มันมีกาด รถบินแหวนไหนก็บ่ได้ ห่อข้าวไว้ว่ะ ห่อข้าวหื้อตุ๊ลูกเปิ้นว่า ภาวนาเปรียบเหมือนเครื่องบินที่ไปทางอากาศเร็วทันใจยิ่งขึ้น ต่างกั๋นตรงนี้ นี่ ต่อไปวิธีปฏิบัติเน่อ หลวงเอ้ย วิธีปฏิบัติคือ นึ่ง มีสี่ข้อ เปิ้นว่าฮักษาศีลห้าหื้อพร้อม บริสุทธิ์บริบูรณ์ นี่ สอง หมั่นทำบุญหื้อตานต๋ามโอกาสอันสมควรต๋ามสติก๋ำลัง นี่ สาม ต้องมีความกตัญญูกตเวทีต่อบิดามารดา คือป้อแม่เฮาเนี่ยนะ ครูบาอาจ๋ารย์ และก็ผู้มีพระคุณ นี่ ข้อตี้สามเนี่ย แล้วก็ข้อตี้สี่ ปฏิบัติเคารพต่อหน้าตี้ของตนเองอย่างเต็มความสามารถ และก็เต็มความจริงใจ๋ยิ่งขึ้น อย่างยิ่ง ข้อตี้ห้า สุดท้าย หมั่นสวดมนต์ไหว้พระเป๋นนิจเน่อ อธิษฐานจิตของเฮานี่เป๋นประจ๋ำ อโหสิกรรมก่อนตี้จะแผ่เมตต๋า จึงจะสำเร็จผลประกอบก๋านกุศลได้ผลอันนั้น นี่ ศรัทธา แล้วก็เรื่องศีล ตาน ภาวนานี่เนาะ ตี้เฮามาหื้อฟังนี่ก็เป๋นหนังสือธรรมะของพระเดชพระคุณพระธรรมสิงหบุราจารย์ ก็หรือว่าวัดปุ้นอัมพวันบ่นะ สิงห์บุรี อันนี้ของหลวงพ่อจรัญนะ ศรัทธาเนาะ กลั่นกรองมาโดยพระครูอาจ๋ารย์เน่อ พระครูอาจ๋ารย์ศรีนวล แก้วสุข อันนี้ก็เกยเอามาเล่าละ ก็เอามาเล่าแถมนะ มันกิ๋นอกกิ๋นใจ๋ดี พระครูเปิ้นรวบรวมนะ พระครูศรีนวล แก้วสุข น้ำดิบน้อย มื้อๆ ไหนเฮาก็เอาเปิ้นมาหยอดได้กำนึ่งก็ โอ้ มันเป๋นสิ่งสำคัญศักดิ์สิทธิ์เน่อ ต่อไปแถมกำนึ่ง อันนี้ของดีตี้เฮาได้ฮับจากองค์พระพุทธรูป นี่ อันนี้ก็ของพระครูเหมือนกั๋นนะ เฮาไปไหนก็ต๋ามนะ เวลาเฮาเข้าไปในวิหารก็ดีนะหลวงเน่อ เข้าไปในโบสถ์ก็ดี หรือว่ากุฏิศาลาก๋านประเรียนในวัดใดวัดนึ่ง วัดเฮาก็ต๋าม วัดใดก็ต๋าม เมื่อเฮาไปนมัสก๋านกราบไหว้สาพระประธานเรียบร้อยแล้วนะ เฮาลองมานั่งพินิจพิจารณาในองค์พระประธาน อย่างละเอียดถี่ถ้วนนะ เฮาจะปบจะปะความจริง ซึ่งเป๋นของดีตี้วิเศษ แต่ของดีตี้วิเศษอย่างใดก็คือมีความฮู้แตกฉานในองค์พระประธานเน่อ ดังต่อไปนี้นะหลวงนะ ข้อตี้นึ่งก่อนไปเลยนะ หยังข้อตี้นึ่ง เปิ้นว่ายอดพระเมาลี นี่ ยอดพระเมาลี จิกเมาลีเปิ้นนะ อันสูงสุดนั่นนะหลวง เปิ้นว่าจิกเมาลีนั่นน่ะนะ เปิ้นว่าเปลวไฟลุกโชติช่วงเหนือพระเศียรน่ะนะ ตี้สูงสุดน่ะ หรือว่าบนพระเศียรนั่นก็คือโตปัญญานะ ศรัทธานะ โตปัญญานะ ตี้จะใจ๊แก้ไขปัญหา หรือว่าตัดฆ่ากิเลสนั้นๆ ได้ นี่ อันนี้โตปัญญาเน่อ ศรัทธาเน่อ ข้อตี้สองเหรอ ขมวดผม นี่ก็คือจุกพระเกศาเนี่ยนะ ศรัทธา จุกพระเกศาก็คือกุ่นหอยนะกะนะ พระเกศาเนี่ยนะ บนเศียรพระ มีลักษณะยุ่งเหยิงว่าเป๋นตะปุ่มตะป่ำเต๋มไปหมด นั่นก็คือตั๋วปัญหา นี่ เป๋นตั๋วปัญหานะ หรือว่ามวลกิเลสของจาวโลกมนุษย์เฮา นี่ อันนี้นะ ข้อตี้สามเน่อ พระหน้าผาก หน้าผากอีกก่อนเนาะ พระหน้าผาก กำราชาศัพท์เปิ้นจื้อ หน้าผาก โอ้ นี่ละเปิ้นวงเล็บไว้เหรอ พระนราชกะ นราตะกะเนาะ ตี้เหนือต๋านะ พระหน้าผากนี่นะ เหนือต๋านะ มีลักษณะโล่งเตนเด้อ กว้างสะอาด สดใส นั่นก็คือตั๋วเมตต๋า นี่เป๋นตั๋วเมตต๋าเน่อ หน้าผากนี่นะ เป๋นตั๋วเมตต๋าเน่อ โลงเน่อ หน้าผากนี่นะ พระหน้าผากเนี่ย ความ สุมาเน่อ ความมีใจ๋กว้าง นี่ ความมีใจ๋กว้าง เอื้อเฟื้อเผื่อแผ่แก่มวลมนุษยชาติโดยทั่วไป บ่เลือกจั้นวรรณะเผ่าพันธุ์ใดๆ เด้อ โธ่ ข้อตี้สามเน่อ หน้าผากนี่นะ ศรัทธา ต่อไปข้อตี้สี่ พระต๋า อันต๋านี่ก็คือต๋าเนาะ พระเนตร พระเนตร พระต๋า อู้ ไปไหว้มันได้ พระเนตร มีลักษณะอย่างใดนะ ทอดพระเนตร เนี่ย ทอดพระเนตรก็คือเปิ้นมองต่ำว่ะ ถ้าเป๋นกำยองบอกว่าผ่อแต๋ม เนี่ย มองแต๋ม สอนหื้อคนเฮานี่นะ มองดูสิ่ง หรือสำรวจดูตั๋วเองก่อน คือหมายถึงว่าจะสอนใผก็ขอสอนตั๋วเองเสียก่อนว่ะ หื้อสอนตั๋วเก่าเหียก่อน ตั๋วก็ขี้ติ๋มๆ แล้วก็ค่อยมาสอนคนอื่นต่อไป เนี่ยนะ เนี่ยนะ ศรัทธา สอนตั๋วเก่าไว้ก่อน แล้วไปสอนคนอื่นน่ะ เอาข้อตี้ห้านะ โลงเด้อ ของดีตี้ได้จากพระพุทธรูป พระหู หูเนาะ คือพระกัณฑ์ พระกัณฑ์ ข้อตี้ห้านี่คือพระกัณฑ์คือหูนะ มีลักษณะยาว แล้วก็ผึ่ง หูยาวหูผึ่ง คือสอนหื้อคน สอนหื้อเป๋นคนฟังหนักๆ เน่อ โลงเน่อ ฟังมากๆ ฟังหนักๆ จะไปเจอคนง่ายนะ เฮียนหนักๆ ว่ะ ฟังมากๆ เรียนมากๆ ไม่ใจ๋ง่าย ไม่หูเบา เอาเปิ้นว่า เป๋นคนตี้หนักแน่น อดทน บ่เจอคนง่ายๆ เลยเน่อ นี่นะ โดยไร้เหตุผล นี่ ข้อตี้ห้านะ ข้อตี้หกดู จมูก จมูกนี่ภาษาเปิ้นก็บอกว่าพระนาสิกนะ พระนาสิก ก็มีลักษณะโด่ง ชันคม ก็หมายถึงมีความตั้งมั่น มีความตั้งมั่น มีสมาธิมั่นคงแน่วแน่เน่อ โลงเน่อ บ่เลาะแหละโลเล ทำอะหยังก็ทำหื้อสำเร็จหื้อได้ นี่ เนี่ย พระจมูก จมูกนี่นะ พระนาสิกนี่นะ ข้อตี้เจ็ด อันนี้ว่าก็พระปากนี่มีก็นะ ปากก็คือพระโอษฐ์เน่อ พระโอษฐ์ มีลักษณะยิ้มแย้ม แช่มชื่น ผ่องใส มีสุข ไม่มีทุกข์ เนี่ย พระโอษฐ์นี่นะ ยิ้มแย้มแจ่มใสเน่อ ก็คือสะอาด สว่าง สงบ พร้อมตี้จะโปรดเมตต๋า กรุณาต่อสรรพสัตว์โดยทั่วไป นี่ อันนี้นะ พระโอษฐ์นี่นะ ปากเนี่ย แล้วก็ข้อตี้แปด โลง เหลือแถมสองข้อ มีตึกเก้าข้อนะ ข้อตี้แปด เข่าเนี่ยก็คือพระชานุนี่นะ หัวเข่านี่คือพระชานุ มีลักษณะตี้ว่ายาวกว้าง แล้วก็หมายเถิงความมั่นคง ความมั่นคงตั้งมั่นแน่ใจ๋ พระพุทธศาสนามีสัจธรรมของจริงแท้แน่นอน ไม่คลอนแคลน บ่คลอนแคลนนะหลวงเนาะ ใผประพฤติปฏิบัติต๋ามย่อมได้ฮับผลดีตอบแทนเสมอ นี่นะ ต่อไปเป๋นข้อตี้เก้าสุดท้าย มือและเท้าเนี่ย มือและเท้าเนี่ยเปิ้นวงเล็บว่า พระหัตถ์ พระกรรณ เนี่ย พระหัตถ์ก็คือมือนะหลวงเนาะ พระหัตถ์ แล้วก็อันพระเท้า พระเท้าหันสุมาเถาะ โอ้ กั๋วบ่ฮู้กั๋นตุ๊ พระบาท พระบาทสุมาเถาะ พระหัตถ์เนี่ยก็คือมือนะหลวงเนาะ คือมือ แล้วก็เท้านี่ก็คือพระบาทนะ ยางบาทติ้วนี่กะ มีลักษณะตี้ว่ามีนิ้วพระหัตถ์ นิ้วมือของเปิ้นนะ มีพระบาท นิ้วพระบาทตวยนะ ยาวตรงเท่าๆ กั๋นทุกนิ้ว แต่พอละมือพระพุทธเจ้านี่นะ เปิ้นจะเต้ากั๋นหมดนะ นิ้วก้อย นิ้วจี้ เปิ้นจะเต้ากั๋นหมดอะ อุ้งพระหัตถ์นั้น แล้วก็พระบาท พระบาทราบเนาะ ราบเรียบ สม่ำเสมอกั๋น แสดงเถิงมีความซื่อสัตย์ซื่อตรง ยุติธรรม สะอาดบริสุทธิ์ ก๋ายจิตสม่ำเสมอ บ่หวั่นไหวต่ออารมณ์ หรือกิเลสตี้จะจรมาทุกทิศานุทิศ นี่ จบลงไปซะนะ เข้าท่าลูเนี่ยนะ มีนี่หื้อหน่อยก้า จบดีเด้อก้า เดี๋ยว ต่อนี่หื้อหน่อยก้า บัวคว่ำบัวหงาย นี่ อันนี้ตี้ฐานตี้เปิ้นนั่งนะ แตนนั้น บัลลังก์เปิ้นนะ แตนบัลลังก์ก๋านเปิ้นน่ะ แตนแก้วบัลลังก์ก๋านเปิ้น บัวคว่ำบัวหงายนี่ก็ถือว่าฐานพระพุทธรูปนั้นเป๋นดอกบัวตี้สะอาดสดใสนะหลวงเนาะ งดงามบริสุทธิ์ บ่มีโคลนตมแปดเปื้อนเลอะเทอะนะ เปรียบดังชีวิต แล้วก็น้ำพระทัยของพระองค์ บ่ยอมลุ่มหลงติดอยู่ในห้วงแห่งกิเลสตัณหา นี่ อิฏฐารมณ์ แล้วก็ความระทมทุกข์ใดๆ พระองค์เสด็จไปตี้ไหนตี้ใด ตี้นั้นก็จะบ่มีความตุ๊กข์เนาะ จะบ่มีความตุ๊กข์ บ่มีความเดือดร้อน บ่วุ่นวายใดๆ มีแต่ความสงบสุข ราบรื่น แช่มชื่น เบิกบานเสมอ จบ โอ้ หนังสือปอบพญาเนาะ ในความกรุณาของพระครูอาจ๋ารย์ศรีโนน แก้วสุขเนาะ เปิ้นมอบหมายหื้อตุ๊ลุงนะ เนี่ย มึนๆ เฮาก็มาหย่อด้วยกั๋นนะ โอ้ ปอบพญาเนาะนี่นะ วันหน้าวันต๋า ตุ๊ลุงก็จะเอามาแถมเอกอะนะ เอามาเสนอแนะหื้อศรัทธาได้ฟังกั๋น ฟังกั๋นไป หื้อศรัทธาญาติโยมได้ฟัง เป๋นหนังสือหนังหาตี้หาได้ยากนะ รวบรวมมีแถมหลายต๋อนอยู่เนาะ ศรัทธาเนาะ มีอีกหลายต๋อนอยู่ หื้อศรัทธาได้ฟังกั๋นไป ต๋อนนี้ไปก็จะน้อมนำเอาข้อคิดแถมกำเนาะ ศรัทธาเนาะ ข้อคิดตี้มาในธรรมนะ ศรัทธาญาติโยมก็ลองฟังผ่อ ข้อคิดตี้มาในธรรมก็ยาวพร้อมกับตึงนิทานมันก็หาเนาะ ก็ลองฟังผ่อข้อคิดนี่นะ ลองฟังผ่อเนาะ อันนี้เปิ้น โอ้ ค้นคว้าตี้ใดมาเนี่ย ตุ๊ลุงฟังเนี่ย ศรัทธาเนาะ ยังมันจะมาพิชิตได้ เฮาเต้าเฮามีพละก๋ำลังเนาะหลวงเนาะ ชีวิตตี้มีก๋ำลังร่างกายแข็งแรงนั้นชนะเลิศเลยนะ มีเงินมีคำก๋ำแก้ว นั่งอยู่บนก๋องเงินก๋องทอง แต่เฮานั่งรถเข็นเนี่ย มันไปมีความสุขอยู่ใดเนาะ อ้าว ว่าไปก๋ำต๋ามนี่เนาะ ศรัทธาลองฟังผ่อเนาะ โจโฉที่ว่าร้าย ขงเบ้งที่ว่าฉลาด ยังพลาดท่าให้คนนี้ แหม ใผนะ ให้คนเนี่ย เดี๋ยวก่อนเนาะ ในเรื่องสามก๊ก สามก๊ก หากอู้เถิงความร้ายกาจหลายๆ คนคงนึกเถิงโจโฉ นี่ โจโฉเนี่ย ศรัทธา ตั๋วละครเปิ้นนะ หากอู้เถิงความฉลาดหลักแหลม เป๋นนักวางแผนอี้นะ แล้วก็หยั่งฮู้ฝ่าดินนะ ก็คงเป๋นใผไปบ่ได้นอกจากขงเบ้ง นี่ ผู้ตี้มีมันสมองอันปราดเปรื่องนะ ขงเบ้งดูดาวเนี่ยนะ แต่ผู้ชนะนะ แต่ผู้ตี้ชนะทุกก๊ก แล้วก็รวมเถิงสามก๊กเป๋นนึ่ง ผู้ชนะตี้แท้จริงนะ บ่ใจ้ผู้ตี้เก่งตี้สุด ฉลาดตี้สุด หรือเป๋นคนตี้มีบริวารแวดล้อมอะหยังมากมาย เขาผู้นั้นคือสุมาอี้ นี่ มันเป๋นใผอะ สุมาอี้น่ะ ฟังไว้แล้วลงเน่อ เฮาฮู้จักตั๋วละครน่ะ ตุ๊ลุงก็ฮู้จักอะ สุมาอี้เป๋นใผ นี่ ก็เดี๋ยวเฮาจึงได้เข้าใจ๋ อ๋อ มาเถิงบางอ้อ สุมาอี้นี่เปิ้นเป๋นคนตี้ฉลาดนะ แล้วก็เขาบ่ได้ฉลาดแบบขงเบ้งเนี่ย บ่มีบริวารเก่งกล้ามากมายหรอก แวดล้อมเป๋นแบบอันเล่าปี่เนี่ย พจน์เล่าปี่ไปแล้วเนี่ย อันนี้คนจีนนะหลวงนะ เปิ้นเอามาเปรียบเทียบ บ่มีบริวารเก่งๆ มากมาย มาแวดล้อมแบบเล่าปี่เนี่ย บ่ได้มีพรรคพวกเยอะแยะมากมาย หรือว่ามีก๋ำลังสนับสนุนมากมายแบบโจโฉเนี่ย ความร้ายกาจเพียงอย่างเดียวของเขาคือความตี้มีสุขภาพดี นี่ มาเถิงสุขภาพแล้วหลวงเน่อ มีสุขภาพดีนะ โจโฉสิ้นไปหรือว่าต๋ายไป ลูกของโจโฉสิ้นไปหรือว่าต๋ายไป จุนสืบทอดบัลลังก์มาเถิงรุ่นหลาน เนี่ย แต่สุมาอี้ยังคงอยู่ต่อไป เนี่ย ร่างก๋ายค่อยๆ สั่งสมบารมีทีละเล็กทีละน้อยเน่อ ศรัทธา สุมาอี้นี่นะ แม้บ่ฉลาดปอตี้จะเอาชนะขงเบ้งได้ แต่ก็ทำหื้อขงเบ้งตรากตรำได้ นี่ ตรากตรำได้นะ สุดท้ายสามก๊กนะ ทั้งสามก๊ก ก็ถูกรวบรวมเป๋นนึ่งได้โดยสุมาอี้นะ สุมาอี้รวบรวมได้นะ สุดท้ายสามก๊ก ทั้งสามก๊กก็ถูกรวบรวมเป๋นนึ่งได้โดยสุมาอี้ เพราะฉะนั้นคนเฮานี่ ศรัทธานี่ เปิ้นจะเข้าเรื่องแล้วนะ เพราะฉะนั้นคนเฮานี่กึ๊ดว่าทำก๋านใดหื้อสำเร็จนะ สุขภาพร่างก๋ายของเฮาเนี่ย เป๋นตี้สำคัญยิ่ง อย่าหื้อจุดหมายทำลายสุขภาพได้ เนี่ย ศรัทธาเอ้ย พละก๋ำลังแข็งแรงนี่นะ มีอุดมการณ์นะ มีอุดมการณ์ มีความสามารถ มีชีวิต มีเงินมีทอง หากว่านะ ศรัทธา หากว่าสุขภาพตี้ดี ทุกอย่างก็บ่มี ถ้าหากว่าสุขภาพบ่ดีแล้วนะ ทุกอย่างก็หมดความหมายว่า ศรัทธาเอ้ยเนาะ หากว่าบ่มีสุขภาพตี้ดี ทุกอย่างก็คือจบข่าว คือหมดความหมายหลวงนะ อย่าถนอมสังขารไว้นะหลวงเนาะ ถนอมสังขารธาตุขันธ์เอาไว้ดีๆ หากว่าบ่มีสุขภาพตี้ดี ทุกอย่างก็บ่มีความหมายเนาะ ศรัทธาเนาะ พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า อโรคยาปรมาลาภา ความบ่มีโรคภัยไข้เจ็บได้เป๋นลาภ เป๋นโจคลาภอันผาเสริฐแต๊ๆ หลวงเอ้ย เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไปนะ เปิ้นไปไหนก็ได้ไปเตอเปิ้น หากว่าอันเฮาบ่ได้ไปก็สุขภาพเฮาย่ำแย่อี้นะ บางครั้งก๋านมีหยัง แต่ว่าบางครั้งนะ เปิ้นว่าบางครั้งก๋านบ่มีอะหยัง แต่มีสุขภาพตี้สมบูรณ์ก็เหมือนมีทุกสิ่งทุกอย่าง เออ แต๊กั๋นเนาะ มีหยังก็จะมาเต๊อะอี้นะ ขอหื้อมีสุขภาพดีเต๊อะ เวลาเฮาบ่สบายหลวงเอ้ย ก็เวลามันตอดไปหมดเลยนะ มันตึงบ่ค่อยได้ค่อยมี มีเงินแสน เงินแสน เงินล้านก็ต๋ามเต๊อะหลวงนะ ก็มาเจ็บป่วยเมื่อยไข้ มันตึงบ่ค่อยได้เอาสักอย่าง ลองบ่ลอ ตุ๊ลุงเกยละ มันเจ็บปวดเมื่อยไข้เนี่ยนะ มันตึงบ่ค่อยได้หยังสักอย่างอะ ปรุงว่างหมดแหละ อ้าว แล้วก็บาง เปิ้นว่าหาเงินได้ แต่ก็เป๋นเรื่องสนุก ชีวิตยังอยู่ได้ใจ๊เงินคือชัยชนะ นี่ ยศ ต๋ำแหน่ง ยศถาบรรดาศักดิ์ต๋ำแหน่ง ก็มีเพียงไว้ชั่วครู่ชั่วคราวนะ สุขภาพนั่นแหละดีตี้สุดคือจุดหมาย นี่ จุดหมายปลายตางคือสุขภาพดี เฮาผ่อเปิ้นใส่ใจ๋ร่างก๋ายแล้วหลง เปิ้นออกก๋ำลังก๋ำสังก๋ายนะ บางทีนะ คนอายุ 70 80 90 ยังมีปั่นรถถีบได้นะหลงนะ เออ อี้ก็มันโจคไผบุญมันนะเนาะ เออ บางคนนี่เปิ้นบ่ใจ้ตุ้ยดู เปิ้นผอมบางแต่ว่ามีแฮง ศัตรูที่ยิ่งใหญ่ที่สุดคือโรคภัยไข้เจ็บแต๊กั๋นเนาะ ศรัทธา ใผพ่องตี้มีโรคเก๊า เบาหวาน ไขมัน ความดัน วันนี้ตุ๊ลุงจะได้ไปนำแล้ว ไปไหนตุ๊ หมอนัด วันนี้โรงพยาบาลดอยหล่อเปิ้นหมอนัด ตุ๊ลุงต้องไปเจ๊าหื้อหน่อยนะ ไปเจ๊าปิ๊กเจ๊า กั๋นไปหล้าไปขวาย เฮาไปเอาคิวก่อนแล้ว โอ้ย คนนี่เฮาผ่ออยู่บ้านอยู่ดีกิ๋นได้นะหลงนะ เหมือนใผบ่เจ็บบ่เป๋นอะ ลองไปแล้วโฮงยา โอ้โห ปอมีตี้นั่งเน่อ ศรัทธาเน่อ เออ เหมือนเฮาไปธนาคารนะ มันจ๊า ศรัทธา กว่าตี้จะฮ้องเฮานี่นะ ก็ไปต๋ามคิวอยู่อะ แต่อย่างไปโฮงยาเนี่ยหลงเอ๋ย ต้องทำใจ๋นะ ถ้าไปโฮงยาเนี่ย เออ กำเดียวเปิ้นลุกโฮงยาจะไปหาเนี่ย มันต้องไปกึ๊ดเน่อ มันใจ๊เวลาเมินนะ แล้วก็เปิ้นเช็คผ่อร่างก๋ายเฮาเนี่ย มันจ๊ายะ อย่างธนาคารก็เหมือนกั๋นนะ เรื่องเงินเรื่องทองอะ เวลาเปิ้นหายไปแล้ว เจ้าของ เจ้าหน้าตี้ได้ซ่อมนี่เนาะ แล้วก็เฮาต้องทำใจ๋กั๋นไปอย่างอี้นะ คนนักคนหลายนะหลงเน่อ ศัตรูที่ยิ่งใหญ่ที่สุดก็คือโรคภัยไข้เจ็บเน่อ โรคภัยไข้เจ็บนะ คนเฮาส่วนใหญ่มักนึกว่าคนตี้บ่ดีกับเฮาคือศัตรูของเฮา แต่แปลว่า แต่ว่าโดยความเป็นจริงแล้ว ศัตรูตี้ร้ายกาจที่สุดก็คือ ไม่ใช่ใครอื่นนะ คือสุขภาพของเฮานั่นแหละ เออ แต๊กั๋นเนาะ ถ้าสุขภาพเฮาดีเนี่ยนะ โอ้ย เฮาไปไหนก็ได้ไปหมด ได้ไปฮู้ไปหัน ขี่ไปเฮือบินปู้นเนี่ยนะ ศัตรูนอกกายเฮายังผ่อหันนะ ง่ายได้ เฮาได้เกียมฮับมือมนุษย์ ศัตรูนอกกายซะนะ ศัตรูในกายเฮาเนี่ยกะ ศัตรูนอกกายเฮายังผ่อหัน และก็กึ๊ดจะฮับมือกับมันได้ แต่สำหรับ นะ สำหรับความเจ็บป่วยเมื่อยไข้ โรคภัยไข้เจ็บ พยาธิอัมพาตแล้ว ยากตี้จะฮับมือได้เน่อ เจ็บตังในตังต๊องตังไส้ หมอวินิจฉัยมาแล้ว โอ้ ก็เปิ้นปิ๋นมาเมินแล้ว ยำปิ๋นหน่อยๆ ยังมาอีกอะนะ เออ แล้วก็หันบางคนก่ำลังมีจีวิตตี้รุ่งโรจน์ เออ ก่ำลังเจริญก้าวหน้า หลงเอ๋ย ขึ้นมาบๆ เอ้ยนะ แต่แล้วอยู่ๆ มาต้องล้มป่วยอย่างฉับพลัน และก็จากไป เอี้ย ศรัทธา มันบ่แน่นะ อนิจจัง ความบ่เตี้ยงเน่อ ศรัทธาเน่อ กับบางคนจีวิตราบรื่น มีล้มพ่อง สะดุดพ่อง แต่ก็เดินหน้าไปเรื่อยๆ แน่ กลับก๋ายว่าเขาสามารถอยู่ชมเชยความสำเร็จของตั๋วเองได้นานกว่า จบ ศรัทธาญาติโยม โต้ เข้าท่าเน่อ เจริญพร ขอบคุณกับคุณโยมสุมาลี ใจตา ส่งมาเน่อ ตุ๊ลุงจะได้เก็บไว้ ปี๋หน้าจะเอามาว่าแหมเนาะ ฮะ มันกิ๋นใจ๋นะ ศรัทธา เออ อันนี้ข้อความตี้กิ๋นใจ๋แต๊ๆ ก็เอี้ยนะ ศรัทธา ใผมีอันใดดีก็เอามาเล่าสู่จู้กั๋นฟัง นิทงนิทานพ่องก้ายนะเนาะ เออ สเตอร์ตุ๊ลุงก็ซ้ำเก่าซ้ำใหม่ อันนี้นี่ก็เข้าท่าได้กั๋นเนาะ สุขภาพดีไม่มีขาย ถ้าอยากจะได้ต้องออกก๋ำลังพ่องนะ ศรัทธานะ ออกก๋ำลังร่างก๋ายพ่อง คนเฮามนุษย์ เวลาว่าเฮามีก๋ำลังดีนะ สุขภาพดีนะ มันกิ๋น มันว่าชนะไปกึ่งนึ่งแล้วนะ ชนะไปกึ่งแล้ว ฉะนั้นก็ใจ๋ใส่ดูแลร่างก๋ายเน่อ อย่างศรัทธาเปิ้นก็มีความเป๋นห่วงตุ๊ลุง ตุ๊ลุง อัน เปิ้นว่า เฮ้ย ก็เปิ้นโทรมานะ ฮักษาสุขภาพเน่อ ก็จัดฮักษาแหละ ตึงมื้อตึงวันเนี่ยนะ ข้าวก็กิ๋นลำจะดีนะ ฉันข้าวลำจะดีนะ แล้วก็ยาก็ฉันต๋ามแพทย์สั่ง เอ๊ะ วันนี้ไปหมอ แต่ว่าจะได้บ่ฮู้เน่อ วันนี้ไปหาหมอนะ 3 เดือนไปเตื้อเนี่ยนะ เปิ้นว่าบ่ต้องอดหยังเน่อ ตุ๊ลุงมาเลยนะ วันตี้ 31 ก็วันนี้แหละนะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะอู้เถิงอานิสงส์ ของก๋านทำบุญ 12 อย่าง อานิสงส์ก๋านทำบุญ 12 อย่างนี่นะ ศรัทธาญาติโยม มันเป๋นจาใด ก็เดี๋ยวก็ลองฟังก่อนเน่อ ศรัทธาเน่อ อานิสงส์นี่ก็คือหมายความว่าก๋านทำบุญ 12 อย่าง มันเป๋นจาใดพ่องก๋านทำบุญนี่ ก๋านทำบุญ เฮาก็ว่าบุญคือหยังก่อนเนาะ ก็บุญก็คืออันนี้ก่ะ เกิดจากลมหายใจ๋เข้าออก ปี้หนานปึ้งเปิ้นว่า อากาศก็เป๋นบุญนะตุ๊ลุง เนี่ยก็อากาศก็แต๊ก่ะ อากาศก็เป๋นบุญก็คือลมเนี่ยนะ ลมหายใจ๋ของเฮา หายใจ๋เข้าออก หายใจ๋ออก ถ้าบ่มีลมหายใจ๋เฮาก็อยู่บ่ได้นะ หัวใจ๋เฮาก็บ่ได้ฟอกเลือดไปต๋ามต่างๆ เนาะ บุญเกิดจากก๋านลมหายใจ๋ ทำหื้อใจ๋ใสผ่องแผ้ว ทุกขณะเป๋นบุญ หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญ ว่าเปิ้นว่านะ หายใจ๋ออกก็เป๋นบุญ จงทำตั๋วดุจน้ำนิ่ง นี่ จิตใจ๋ผ่องใสเป๋นบุญ จิตใจ๋สำเร็จตี้ใจ๋ หยังก็แล้วแต่ตี้ใจ๋หมดอะนะ เปิ้นว่าหื้อก็ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป บุญเฮาก็ต้องหาบ บาปเฮาก็ต้องละ วันโกนก็บ่ละ วันพระก็บ่เว้น ทำบุญวันละนิด จิตแจ่มใส อี้นะ เปิ้นว่านะ อานิสงส์ของก๋านทำบุญนี่ ศรัทธาญาติโยมตังหลาย เฮาก็ควรฮู้ไว้ มี 12 อย่างกั๋นเน่อ นะ เฮาฮู้ใจ๋ว่าบุญโดยทั่วไปแล้วก็หมายเถิงก๋านกระตำคุณงามความดี อันมาจากภาษาบาลีว่าปุญญะเนี่ย ก็แปลว่าเครื่องชำระจิตใจ๋หื้อใสสะอาดบริสุทธิ์เน่อ ดังนั้น ศรัทธาญาติโยม บุญจึงเป๋นเสมือนเครื่องจักร เครื่องกำจัดสิ่งอันเศร้าหมอง สิ่งเศร้าหมองตี้เฮาเรียกว่ากิเลสวะนะ หื้อออกจากจิตจากใจ๋ บุญก็จะจ้วยเฮาลดละเลิกความโลภ ความหันแก่โต ความจิตใจ๋ตี้มีคับแคบนะ อันเป๋นสาเหตุหื้อเกิดความตุ๊กข์ต่างๆ นานานะ แล้วก็จ้วยหื้อใจ๋เป๋นอิสระพร้อมตี้จะก้าวสู่ก๋านทำคุณงามความดี ในขั้นต๋อนต่อๆ ไป เปิ้นว่านะ ก๋านจ้วยเหลือ เปิ้นว่าก๋านจ้วยเหลือเปื้อนมนุษย์หรือสังคมโดยวิธีต่างๆ ก็ทำหื้อเฮาเนี่ยได้ฮับบุญกุศลต่างๆ มากมาย เปิ้นจ้วยน้ำท่วม จ้วยไฟไหม้ จ้วยหยังต่างๆ จ้วยแป๋งเฮือนหื้อคนตุ๊กข์ ก็ได้บุญศรัทธานะ ซึ่งก็ในตี้นี้โดยรวมเอาอานิสงส์ต่างๆ เน่อ อานิสงส์ต่างๆ ตี้ได้จากก๋านทำบุญในรูปแบบต่างๆ หื้อฮู้ไว้ แต่อย่างใดก็ต๋ามเน่อ ก๋านทำบุญก็ควรทำโดยจิตใจ๋ตี้ต้องก๋านทำบุญจริงๆ นะ บ่หวังผลตอบแทนสักอย่างอะนะ จึงเกิดอานิสงส์อย่างแต๊จริง เปิ้นเรียกว่า ต้นๆ นี่เปิ้นเรียกว่า บุญกิริยาวัตถุ บุญกิริยาวัตถุ แป๋ว่าหลักแห่งก๋านทำบุญ บำเพ็ญบุญ หรือหลักแห่งก๋านทำบุญ บุญกิริยาวัตถุโดยย่อก็จะมีสามอย่าง คือตาน ศีล ภาวนา นะ ข้อนึ่ง ตานามัย บุญจะสำเร็จโดยก๋านบริจาคตาน อย่างเฮาตังหลายไปวัดไปวาก็ตานข้าวตานของ ตานเงินตานทอง ตานหยังกู้สิ่งกู้อย่าง เรียกว่าอามิสทานเนาะ ตานตี้จับต้องได้ ตานตี้จับต้องได้ ประเคนได้ แต่ว่าธรรมทานนะ อภัยทานนี่ โอ้ ลึกไปกว่านั้นนะ ศรัทธาเนาะ ธรรมทานก็หื้อธรรมเป๋นตานอีกอะนะ อภัยทานนี่ก็หนักไปแถม ก็คืออภัยเปิ้นกู้สิ่งกู้อย่าง นี่ อันนี้ก็คือตานเนาะ พระเวสสันดรเปิ้นตานกู้สิ่งกู้อย่าง เอา ต่อไปศีลามัย บุญเกิดจากก๋านฮักษาศีล ก็มีศีล 5 ศีล 8 ศีล 10 ศีล 227 นะ ก็คือศีลปกติ ศีลคือปกตินะ แล้วก็สาม ภาวนามัย บุญสำเร็จโดยก๋านเจริญเมตตาภาวนาเน่อ ศรัทธาเนาะ ก็หมายความว่าวิธีหรือว่าหลักแห่งก๋านทำบุญในพระพุทธศาสนา เมื่ออู้โดยย่อแล้วก็จะมีเพียงสาม คือตาน ศีล ภาวนา แต่ถ้าหากว่าขยายความไปหื้อกว้างออกไป เปิ้นว่าบุญกิริยาวัตถุมี 10 ประก๋านเกินนะ เนี่ย ข้อตี้นึ่ง ตานามัย บุญสำเร็จโดยก๋านหื้อตาน สอง ศีลามัย บุญสำเร็จโดยก๋านฮักษาศีล เนี่ย สาม ภาวนามัย บุญสำเร็จโดยก๋านเจริญภาวนาเน่อลุงเน่อ ข้อตี้สี่ ข้อตี้สี่เปิ้นว่าอัปปจายนามัย บุญสำเร็จโดยก๋านอ่อนน้อมถ่อมตนแต่ต่อผู้หลักผู้ใหญ่นะลุงเน่อ นะ ข้อตี้ห้า ไวยาวัจจมัย นี่ อันนี้นี่ขวนขวายเน่อ ศรัทธาเน่อ บุญเกิดจากก๋านขวนขวายในกิจตี้ชอบ เปิ้นมีหยังก้า เปิ้นมีตังวัดตังวา ตังบ้านตังจอง เฮาไปจ้วยเปิ้นนี่ก็เรียกว่าไวยาวัจจมัย แล้วก็ข้อตี้หก ปฏิทานามัย บุญเกิดจากก๋านหื้อส่วนบุญนะ ศรัทธา บุญเกิดจากก๋านหื้อส่วนบุญ ข้อตี้เจ็ดนี่เรียกว่าปัตตานุโมทนามัยนะ บุญเกิดจากก๋านอนุโมทนาซึ่งส่วนบุญ เฮาได้ยินเปิ้นทำบุญตี้ไหนก้า เปิ้นบวชตุ๊เปกพระก้า เปิ้นตี๋ก๋องก้า หยังนะ ตึ้ง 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 เออ เปิ้นซาแล้ว เฮาก็ยกมือไหว้ สาธุ เรียกว่าปัตตานุโมทนามัย สาธุก็ได้บุญนะลุงเน่อ ข้อตี้แปด ธัมมสวนามัย บุญเกิดจากก๋านฟังธรรม แม่หลวงก็ได้บุญ ป้อหลวงก็ได้บุญนะ ไปฟังเตสน์ฟังธรรมตังวัดตังวา งานศพงานป่อยหยังต่างๆ ครูบาเปิ้นเตสน์น้ำเตสน์ธรรมไป ตั้งอกตั้งใจ๋ไปต๋ามกระแสธรรมก็ได้บุญ บุญเกิดจากก๋านฟังธรรม เก้า ธรรมเทศนามัย บุญเกิดจากก๋านแสดงธรรม ครูบาเปิ้นก็ได้บุญ เปิ้นเตสน์ธรรมหื้อศรัทธาได้ฟังนะ สุดท้ายข้อตี้ 10 เน่อ ทิฏฐุชุกรรม เนี่ย ทิฏฐุชุกรรมก็หมายความว่าก๋านทำความหันหื้อตรง ก๋านปรับปรุงความกึ๊ดหื้อถูก หื้อหันถูก ว่าบ่ใจ้หันต่างนะ หื้อหันถูก เนี่ย 10 อย่าง ศรัทธาญาติโยมตังหลาย อันนี้ก็คือเป๋นบุญกิริยาวัตถุ 10 ต่อไปก๋านทำบุญแป๋งหยังต่างๆ เนาะ อานิสงส์ในก๋านสวดมนต์กา บิณฑบาต ใส่บาตร สาดหยาดโปกาเนี่ย สร้างธรรมเป๋นตาน แป๋งหนังสือเป๋นตาน ถวายยาฮักษาโรคกาอี้นะ จะมีอานิสงส์อย่างใดก็ลองฟังบ่เน่อ ข้อตี้สอง ตี้นึ่งก่อน ข้อตี้นึ่งในก๋านปฏิบัติปู๋จานั่งสมาธินะลุงเน่อ นั่งเมตตาภาวนา ทำจิตใจ๋เป๋นหนึ่งเดียวนะ หายใจ๋เข้าพุท หายใจ๋ออกโทอี้นะเนาะ อย่างน้อยวันละ 15 นาที หรือว่าเดินจงกรมก็ได้นะ อานิสงส์เปิ้นว่า เปิดสติปัญญาตี้เฉลียวฉลาดขึ้นทั้งภพนี้และก็ภพหน้า นี่ เปิดจิตใจ๋ตี้จะสว่าง ผ่อนปรนจากกิเลส ปล่อยวางได้ง่ายนะ จิตจะฮู้วิธีแก้ไขปัญหาชีวิตโดยอัตโนมัติ นี่ ชีวิตก็จะเจริญรุ่งเรืองเน่อ บ่มีวันอับจน ว่าเปิ้นว่า ผิวพรรณวรรณะผ่องใส สุขภาพจิตก็จะแข็งแรง สุขภาพกายและก็สุขภาพจิตก็จะแข็งแรง เจ้ากรรมนายเวรและญาติมิตรตี้ล่วงลับไปก็จะได้ฮับส่วนบุญกุศลตวย นี่ ก๋านนั่งสมาธินี่นะ ภาวนาเนี่ยหลวง ซ้ำเตอก็ภาวนาก็เป๋นภาวนา นอนก็ได้ซะนะ ครูบาอาจ๋ารย์บางต๋นว่าภาวนอนก็ได้นะ ภาวนานอนไป ภาวนาไปอี้นะ รำลึกกึ๊ดใจ๋ว่าจะไปหายใจ๋ขว้างอี้อะ อาจ๋ารย์นั่นวรรณชัยบอกว่า ผ่อลมหายใจ๋เน่ออะนะ ข้อตี้สองหลวง สวดมนต์เนี่ย โอ้ เจ้าตุ๊ลุง ปิ่นเก๊าปิ่นโหนำสวดมนต์ไปนะ โดยบทคาถา ต่างๆ อย่างน้อยวันละนึ่งครั้งก่อนนอน อย่างเฮาสวดเจ๊านะ ศรัทธาญาติโยม สวดมนต์เจ๊านี่ก็ดีนะ สวดอิติปิโส สวากขาโต สุปฏิปันโน ไปตกก๋างป่างาไม้ เฮาสวดอันนี้ก่อนหลับก่อนนอน โปดโต้ ไอแล้วไอ ไอขาตึงหมาไก่นะ อานิสงส์ก๋านสวดมนต์เปิ้นว่า เปื้อหื้อสิ่งศักดิ์สิทธิ์คุ้มครองนะ จีวิตหน้าตี้ก๋านงานก็เจริญก้าวหน้านะ เงินทองเปิ้นว่าจะไหลมาเทมาว่า โอ้ ก็ตุ๊ลุงก็หมั่นสวดแต๊เน่อ มันจะไหลไปตางน้ำปิงบุ มาเยี่ยมไหลขึ้นดอยว่าอย่างเงี้ย แคล้วคลาดจากอุปสรรคทั้งปวงว่าโยมนะ จิตจะเป๋นสมาธิได้เร็วด่วน แนะนำพระคาถาเน่อ เนี่ย เปิ้นแนะนำพระคาถานะ สวดก็พาหุงมหากากะ เนี่ย ก่อนตุ๊ลุงก็บวชใหม่ว่า ได้แล้วเออ โต มหา ไม่ได้เด้อ เฮากำลังบวชไงเนาะ มหากรุณิโกเนี่ย ขึ้นเอากั๋นก่อมให้นี่ เปิ้นแนะนำว่าพาหุงมหากา ก็พาหุงจบแล้วก็มหากรุณิโกนะกะ นะ ศรัทธา หรือว่าคาถาชินบัญชร เป๋นต้นเน่อ เมื่อสวดเสร็จแล้วก็ต้องแผ่เมตตาทุกครั้งนะ แผ่เมตตาก็ได้หลายอย่างนะ แผ่เมตตัง สัพเพสัตตาก็ได้ อิตัง ยังกิญจิก็ได้ลง ตึงอยู่ในใจ๋หั้นเนาะ ข้อตี้สี่เน่อ ถ้าหากว่าเฮาถวายยาฮักษาโรคไว้กับวัด แหม ยาสามัญประจ๋ำวัดประจ๋ำบ้านนะ เปิ้นมีดู ยานี่มันก็นึ่งในปัจจัยสี่นะ ยาฮักษาโรคนี่นะ เปิ้นว่าหรือว่าเฮาจะไปโฮงยานี่เนาะ ฮักษาก้าโฮงยุกโฮงยาหื้อตุ๊เจ้าพระนาย ต๋ามโรงพยาบาลนะ ตุ๊ลุงก็เกยไปนะ โฮงยาสวนดอกไปหลายเตื้อ บ่ใจ้ไปนอนก่อนะ ไปใจ๋ ไปเยี่ยมคนไข้ก้าอะ ตั้งแต่ก็อัน อยู่ตี้คนไข้เนาะ เดี๋ยวหมอเปิ้นจะ นิมนต์ท่านเจ้า นิมนต์ท่านครับ ไปฉันเพล วันนี้มีศรัทธาเจ้าภาพเปิ้นมี เปิ้นอัน ฉันแล้วนะ ตุ๊เจ้าก็หลายนะ เปิ้นมีโฮงฉันบ่นะ ตี้โฮงพยาบาลสวนดอก ฉันแล้ว เดี๋ยวอาตมาละ ป้อเลี้ยงมาจ่ายละนะ ตุนใน 50 บาท 50 บาท บ่ดีเว้ย เปิ้นจ้างกิ๋นข้าวก็ เออ ไปจับหลายเตื้อนะ อันน่ะ เอ๊ะ เปิ้นถ้ามีตึงวันใจ้เนาะ ฮักษาพยาบาลคนไข้คนป่วยต๋ามโรงพยาบาล อานิสงส์เปิ้นบอกว่า ก่อหื้อเกิดสุขภาพร่มเย็นนะ ทั้งครอบครัว โรคตี้บ่หายก็จะทุเลาเบาบาง สุขภาพก๋ายจิตใจ๋แข็งแรง สุขภาพก๋ายและก็สุขภาพจิตแข็งแรงว่ะ อายุยืนทั้งภพนี้และก็ภพหน้า ถ้าป่วยก็จะบ่ขาดแคลนก๋านฮักษาเยียวยา แน่ ศรัทธาเนาะ เนี่ย เปิ้นว่ายาฮักษาโรคไว้กับวัดกับวาเนาะ อโรคยาปรมาลาภา ต่อไปข้อตี้สี่นะ ศรัทธา ก๋านทำบุญตักบาตรทุกเช้า นี่ ปุโธ ศรัทธาญาติโยมตังหลาย ก็นาบุญน่ะนะ นาบุญมาจูมตูโฮ เปิ้นตี๋ก้อง มอง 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 เฮาเอาข้าวไปใส่บาตร ตุ๊เจ้าพระเณรมาใส่บาตร มาบิณฑบาตสามตุ๋นห้าตุ๋นก็ดีไปใส่ เปิ้นเรียกว่าบุญมาจูเถิงตี๋นขันไดนะ เฮาก็ไปใส่ อานิสงส์ก๋านทำบุญตักบาตรทุกเจ๊า บ่ว่าใด ได้จ้วยเหลือศาสนาต่อไปภพหน้า ทั้งภพนี้แล้วก็ภพหน้า ก็จะบ่ขาดแคลนซึ่งอาหาร นี่ ต๋ายไปแล้วบ่หิวโหยเน่อ อยู่ในภพตี้บ่ขาดแคลน นี่ เข้า อยู่ในภพตี้ไม่ขาดแคลนข้าวป๋าอาหารอุดมสมบูรณ์เนาะ ศรัทธาญาติโยมตังหลาย เฮาไปผ่อเปิ้นลอดเนาะ ศรัทธา บางเตื้อบางทีเนี่ย คนต๋ามถังขยะกิ๋นก็มีนะ ศรัทธา แจ่มห้ามดีนะ คนตี้เปิ้นตุ๊กข์ไร้เข็ญใจ๋เนี่ย อย่างเฮานี่ โอ้โต ฮ้อน ได้อาบ อยากได้กิ๋นนะโลงเอ้ย ไปกึ๊ดหยังนักเนาะ ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น มาตึมมีคนขอนะ ก่อนนี้มียาจกเปิ้นขอข้าวไปกิ๋น เดี๋ยวนี้มีดู ยาจกวันนี้พวกคนขอตี้มาถุงปลา มาสักไม้เต้า มากกกกกอี้นะ ลูกหลานเอ๋ย ป้อขอข้าวหน่อยเต๊อะ เอ๊ะ ก่อนนี้มีแต่เฮาเอาตักเอาข้าวเปิ้นนี่จอกนึ่งก้าเนี่ย เปิ้นปันปอนนะ อย่างตุ๊เจ้าเอ๊ะกะ เออ ขอหื้อลูกหลานอยู่ดีมีสุขเน่อ ข้อตี้ห้าเลย ศรัทธา มีหลายอยู่เน่อ 12 ข้อกั๋นเนี่ย ทำหนังสือนี่ หรือว่าสื่อต่างๆ เกี่ยวกับธรรมะนี่ แจกฟรีหื้อผู้ตี้เปิ้นได้อ่านนะ เป๋นธรรมตาน หรือว่าจะเป๋นหนังสืออนุสรณ์นี่ ศรัทธา เออ อันนี้ก็อานิสงส์ปุตโตหาประมาณบ่ได้เหมือนกั๋นเน่อ ให้ธรรมะเป๋นทานนะ เปิ้นว่า สัพพะทานัง ธัมมะทานัง ชินาติ หื้อธรรมะเป๋นตานเน่อ ศรัทธา นับว่า เปิ้นว่าธรรมะเป๋นทานชนะการทำทานทั้งปวง แน่ เนี่ย ผู้ให้ธรรมจึงสว่างด้วยลาภยศสรรเสริญปัญญา และก็บุญบวร เนี่ย มีอย่างท่วมท้น มีอย่างท่วมท้นเน่อ เจ้ากรรมนายเวรก็จะอโหสิกรรมหื้อเฮา จีวิตก็จะรุ่งเรือง เจริญรุ่งเรือง ไม่ขาด ไม่คาดฝัน นี่ ศรัทธา ก๋านทำหนังสือเป๋นตานเนี่ยนะ ก็ตุ๊ลุงก็เอามาอู้มาจ๋ากับป้อออกศรัทธาก่อนนี่ก่ะ หนังสืออนุสรณ์พ่องก้า หนังสือหยังต่างๆ ก็มันสื่อธรรมะตังนั้นน่ะ ศรัทธา เออ สื่อธรรมะตังนั้น เออ เอาไหนมาได้ไหนก็เอาธรรมมาเตสน์เนี่ยเนาะ เออ เอาไหนมาได้ไหนก็เอานิทานมาเล่าเนี่ย มันเป๋นอย่างนั้นเนาะ ศรัทธาเนาะ อ้าว ต่อไปข้อตี้หก ไปอู้นักตวย 12 ข้อกั๋นแล้ว ได้กึ่งเดียว 12 ข้อ ข้อตี้หก สร้างพระเจ้า หรือว่าสร้างพระ สร้างพระถวายวัด แน่ ศรัทธา เฮาไปปั้นพระเจ้าตันใจ๋ก้า หรือเอาพระพุทธรูปเจ้าปางต่างๆ ไปถวายวัดก้าอี้นะ อานิสงส์เปิ้นว่าจาใด ผ่อนปรนหนี้กรรมหื้อเบาบางไป แน่ เออ เปิ้นว่าหื้อจีวิตเจริญรุ่งเรือง สิ่งศักดิ์สิทธิ์คุ้มครอง แคล้วคลาดปลอดภัยจากอุปสรรคทั้งปวง ดู ครอบครัวก็จะอยู่เป๋นสุข ได้เกิดมาอยู่ตี้ร่มโพธิ์ของพระพุทธศาสนาตลอดไป นี่ ศรัทธาญาติโยม เปิ้นปั้นพระเจ้าตี้ไหนก็ดี เปิ้นหล่อพระเจ้าตี้ไหนก็ดี ก็ไปเน่อ ศรัทธาเน่อ ไปปู๋จาแผ่นทองก้า ไปจ้วยกั๋นติวปูนก้าเนี่ย ปั้นพระเจ้าตันใจ๋อย่างนี้นะ เนาะ เอา ต่อไปข้อตี้เจ็ด แบ่งเวลาชีวิต แบ่งเวลาชีวิตจาใด แบ่งเวลาชีวิตไป แบ่งเวลาชีวิตไป เฮาไปไหน ไปบวชชีพราหมณ์ หรือว่าบวชเป๋นพระเป๋นตุ๊นี่นะ อย่างน้อย 9 วันขึ้นไป นี่ อานิสงส์ในก๋านบวชครั้งนี้เปิ้นว่า มีหยังพ่อง ได้ตอบแทนคุณป้อคุณแม่อย่างเต็มตี้ นี่ คุณป้อ 21 คุณแม่ 12 อย่างเต็มตี้ ผ่อนปรนหนี้กรรม อุทิศแผ่บุญไปหื้อญาติญาติมิตร และก็เจ้ากรรมนายเวร สร้างปัจจัยไปสู่นิพพานเน่อ นะ สร้างปัจจัยไปสู่นิพพาน ถ้าว่าเฮามาบวชเป๋นพระเป๋นพราหมณ์นี่นะ บวชชีพราหมณ์ บวชชีพราหมณ์นี่มันหมายความว่าบ่ต้องไปโกนผมนะ แต่บวชตุ๊เจ้านี่โกน ต่อไป ในภพต่อๆ ไปเนี่ย ก็จะได้เกิดมาในร่มโพธิ์ของพระพุทธศาสนา จิตเป๋นกุศล แน่ ต่อไปข้อหยัง ข้อตี้แปดนะโยมเน่อ ข้อตี้แปดเปิ้นว่าบริจาคเลือด นี่ ศรัทธาญาติโยม แต่ก่อนนี่ก็ เปิ้นก็ เดี๋ยวนี้เปิ้นก็บริจาคเลือดกั๋นเน่อ ศรัทธาเน่อ เลือดก็คือจีวิตนะ บริจาคเลือด หรือว่าบริจาคร่างก๋ายเป๋นอาจ๋ารย์ใหญ่ ถวายร่าง หรือว่าเปิ้นว่ามอบร่าง จะได้เป๋นตี้ศึกษาของแพทย์พยาบาล สิ้นอินมีกี่สิ้นนะ ดูคอต่อพับมีไหน เปิ้นจะเอาไปศึกษา เป๋นวิทยาทาน เป๋นอาจ๋ารย์ใหญ่เนี่ย ในเวลาเปิ้นพระราชทานกั๋นเน่อ เพลิงศพนี่นะ เนาะ อานิสงส์ในก๋านบริจาคเลือดบริจาคร่างนี่นะ ผิวพรรณวรรณะผ่องใส สุขภาพแข็งแรง จ้วยต่ออายุ ต่อไปจะมีผู้คอยจ้วยเหลือ บ่หื้อตกตุ๊กข์ได้ยากว่านะ เทพยดาปกปักฮักษาเน่อ ศรัทธาเน่อ ได้เกิดมาตี้มีร่างก๋ายงดงามในภพนี้ แล้วก็ภพหน้า อาจจะมีราศีผุดผ่อง เอ๊ะ บริจาคร่างอันนี้ก่ะ ตุ๊ลุงก็บ่ได้บริจาคร่าง บริจาคร่างก็ดีเหมือนกั๋น ตุ๊ลุงเกยไปฮับตานตี้เปิ้นบริจาคร่าง เข้าท่าเฮ้ย เปิ้นตึงได้ไปป่าแฮวก้านี่ ได้ไปป่าจ๊าอ๋อ นั้นได้ไปเลี้ยงปู้นแหมอ๋อนะ อันเปิ้นเลี้ยงปู้นนะ ปู้นโตสั่งมาอยู่ติ๊กๆ อะ ปู้นเสียงแหม เสียงแหมตี๋นะ แหมหมอกนะ ตี้ป่าแฮวปู้นนะ อ่ะ ต่อไปข้อตี้เก้าไปเลยเนาะ ก๋านปล่อยนกปล่อยปลา นี่ ปล่อยนกปล่อยปลา ปล่อยเต่าหยังก็ดีนะ ตี้เฮาซื้อมาจากตลาด รวมทั้งปล่อยสัตว์ ไถ่ชีวิตโคกระบือต่างๆ สัตว์ต่างๆ ตวยเนี่ย อานิสงส์เปาะหื้อ อานิสงส์ว่าต่อไปนี่ก็เฮาก็จะอายุยืน จ้วยหื้อต่ออายุอะนะ ขจัดอุปสรรคในจีวิต ชดใช้หนี้กรรมเน่อ หื้อเจ้ากรรมนายเวรตวยนะ ตี้เกยกิ๋นเข้าไป เจ้ากรรมนายเวรตี้เฮากิ๋นเข้าไปมีหยังพ่อง ก็เนี่ยก่ะ หมูเห็ดเป็ดไก่หมูหมา สุมาเต๊อะ หมาแต๊บ่มีแหละ สัตว์เล็กสัตว์น้อยเนี่ย เฮามากึ๊ดผ่อลอ กึ๊ดผ่อก่ะ เตาไฟเฮานั่นน่ะ หม้อเฮานั่นน่ะ เฮากิ๋นหยังพ่องนะ กบขี้โต เขียดขี้โต ควายขี้โต แม่นก่อหลวงเนาะ จ๊างขี้ จ๊างแต๊บ่มีอะ สัตว์ตี้มีจีวิตอะ โอ้ หลายจีวิตหลายวิญญาณนะ ลงไปในเตาไฟอะนะ ศรัทธาเนาะ เนี่ย ถ้าเฮาเกิดว่าเฮาบ่ได้แผ่บุญหื้อเขานะ เขาจะก๋ายเป๋นเจ้ากรรมนายเวร มาเบียดเบียนเฮาทุกภพทุกชาติ ฉะนั้นเนี่ย ตุ๊ลุงจั่งไปกล่าวเคิงตี้หั้นตี้นี่นะ เปิ้นจะเอาบริจาคปิณฑานหื้อกับเจ้ากรรมนายเวรเนี่ย นักขนาดใดศรัทธา ตานอุทิศบุญหื้อเจ้ากรรมนายเวรนี่นะ ทุกภพทุกชาติ อันนั้นก็กิ๋นตานหื้อเปิ้นพ่องเน่อหลวงเน่อ เปิ้นบ่ได้มาขอดกรรมกระตำเวรเฮานะ ตี้เฮาเกยกิ๋นเกยใจ๊หื้อเขาน่ะ หื้อทำมาค้าขายขึ้นว่า เปิ้นว่านะ ก๋านเฮาถวายเจ้ากรรมนายเวร ทำมาค้าขายขึ้น หน้าตี้ก๋านงานคล่องโตอะ บ่ติดบ่ขัด จีวิตบ่ผิดหวัง จะค่อยๆ ฟื้นคืนสภาพตี้สดใสเป๋นอิสระ นี่ อ้าว ต่อไปข้อตี้ 10 เน่อหลวงเน่อ หื้อทุนก๋านศึกษา บริจาคหนังสือ หรือว่าสื่อก๋านเฮียนต่างๆ อาสาสอนหนังสือก็ดี อาสาสอนหนังสือหนังหาก็ดีนะ อานิสงส์แปลว่า ทำหื้อมีสติปัญญาดี ในภพต่อๆ ไปเน่อ นะ จะได้เป๋นคนเฉลียวฉลาด มีปัญญา ได้มีโอกาสศึกษาเล่าเรียนอย่างรอบรู้ สติปัญญาสมบูรณ์พูนพร้อม นี่นะ ศรัทธา บริจาคทุนก๋านศึกษาเนี่ยนะ พระเณรเปิ้นเฮียนดีก้าอี้นะเนาะ แล้วก็นะ ละอ่อนตี้เปิ้นยากไร้เข็ญใจ๋ ป้อแม่ตุ๊กข์ยาก แต่ว่าก๋านเฮียนดี เฮาส่งเสริมนี่นะ อันนี้ก็ได้บุญเต้าตี้เฮาได้อ่านไปเนี่ยนะ ศรัทธาเนาะ ต่อไปสองข้อสุดท้าย 11 หื้อเงินหื้อตุ๊ บ่ใจ้ หื้อเงินหื้อตุ๊ บ่ได้ หื้อเงินหื้อคุณ หื้อแก่คนตี้เปิ้นเดือดร้อน แน่ เปิ้นวงเล็บว่า ไม่ใช่การยืมนะ อี้ว่า นะ อานิสงส์เนี่ย เปิ้นเดือดร้อนฮ้อนใจ๋มานะ เพราะว่ามีความเดือดร้อนอย่างเนี้ย แล้วก็เฮาได้ไปจ้วยเปิ้น บ่ใจ้หื้อก๋านยืมนะ ให้เงินคนที่เดือดร้อนน่ะนะ เอ๊ะ บ่ไหวแล้วเอ้ย ตุ๊ มีสักหน้อยก็ อีป้ออย่าไปแก้มือนะ ปุดไป 700 อะ คืนแล้วเนี่ย ขอยืมสัก 500 เหรอ เอ๊ะ น้ำใจ๋ ก็จะไปหลิ้นมันนะ มันได้ไปหลิ้นมาก้ำฮังก้ำมีเขานะกะ ไอ้น่ะ บ่ใจ้นะ ไอ้ป้อเอาไปแก้ตั๋วนะ เอาคืน เอาสตางค์คืน จ๊อดเลย เตี้ยงหัวปุดตี๋นปูไปเลย บ้าปะ เอาขอสตางค์สัก 300 ละ เอาไปต่อมือ มันเอาไปกิ๋น เดี๋ยวเกินเถิงไหนอะ ก๋านหื้อคนตี้เปิ้นเดือดร้อน หื้อเงินแต่บ่ใจ้ก๋านยืมนะ อานิสงส์เปิ้นบอกว่า ทำหื้อเกิดลาภไม่ขาดสาย ทั้งภพนี้และภพหน้า ดู เอ๊ะ ใผมาขอตุ๊ลุงต๋อนนี้ฮะ บ่ต้องตุ๊กข์ ตุ๊กข์ได้ยาก เกิดมาจาติใด จาติหน้าจาติใดก็ต๋าม จะร่ำรวยว่ะ จะร่ำรวยโดย จะร่ำรวย แล้วก็จะมีหนี้สิน ไม่มี สุมาเน่อ ไม่มีหนี้สิน ไปว่าซะเถอะ จะร่ำรวยและไม่มีหนี้สิน อี้ว่าดู ความยากจนในจาตินี้จะทุเลาเบาลง จะมีเงินทองกลับมา มาอย่างไม่คาดฝัน แฮ่ นี่นะ ศรัทธา ข้อตี้ 11 นี่นะ ข้อตี้ 12 สุดท้ายนะลุงเนาะ ข้อตี้ 12 ละนะ ก๋านรักษาศีลห้า หรือว่าศีลแปด นี่ มาตางศีลแล้วเนาะลุงเนาะ อานิสงส์นี่นะเว้ย อนาคตะอานิสงส์นี่ก็บ่ต้องไปตก บ่ต้องไปเกิดเป๋นเปรตหรือสัตว์นรกละ สัตว์ติรัจฉาน สัตว์นรก หื้อเกิดมาได้เป๋นมนุษย์ผู้ประเสริฐ นี่ ครบบริบูรณ์ จีวิตเจริญรุ่งเรือง กรรมเวรก็จะบ่มาถาโถมเนาะ พยันอันตรายก็บ่มาย่างกรายนะ เตวดานางฟ้าปกปักฮักษา นี่ อันนี้นะ ศรัทธา ถ้าว่ามีศีลห้าศีลแปดประจ๋ำในจิตในใจ๋นะลุงเนาะ ศีลเนี่ยมาปกป้องคุ้มครองป้องกั๋นหื้อแคล้วคลาดปลอดภัย ฉะนั้นใผมีศีลธรรมประจ๋ำใจ๋เนี่ย เปิ้นว่าอยู่เย็นเป๋นสุข มีศีลห้าฮักษา เนี่ย พูกตุ๊ลุงจะมาปั๋นศีลห้าดำละลุงเนาะ ถ้าเป๋นวันเสาร์นี่นะ ถ้าเป๋นวันเสาร์ก็ฟังกั๋นไป วันเสาร์ เอาแล้ว ศรัทธาญาติโยมตังหลาย จบลงไปข้อคิดต่างๆ เอาไว้ต่ออีกก่อนเนาะ ข้อคิดต่างๆ หลากหลาย ในอินเทอร์เน็ตพ่อง อันเก่าอันใหม่ เอามาสาธยายหื้อศรัทธาได้ฟังกั๋นเนาะ ก็มีแถมหลายอยู่นะ ตี้จะได้เอามาเล่าสู่จู้กั๋นฟัง ก็เดี๋ยวจะได้สรรหามาแถมเนาะ ตี้ได้ติ๊กไว้ ต๋อนนี้ตุ๊ลุงพักเบรกสักกำก่อนเน่อ ศรัทธาเน่อ เดี๋ยวค่อยมาว่ากั๋นแถมกำเนาะ พักเบรกก่อน เจริญปอน แล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักจิบน้ำ แล้วก็โยกย้าย เดินไปเดินมา ยืดเส้นยืดสายเนาะ นั่งมึน แล้วก็มานั่งอู้นั่งจ๋ากับศรัทธาญาติโยมในช่วงตี้สองแถมกำเนาะ ขณะนี้ต้านก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งดำเนินรายก๋านโดยตุ๊ลุงยอง มาวันจันทร์เน่อ ศรัทธาเน่อ ตุ๊ลุงจะมาวันจันทร์ วันพูกนี่ก็ฟังอาจ๋ารย์ พระอาจ๋ารย์เน้นหลักปัญโญนันท์เน่อ อาจ๋ารย์เน้นหลักเปิ้นก็อยู่วัดสันเหมิง เปิ้นก็จะมาอู้ในรายก๋านเดียวกั๋นเนี่ยนะ เวลาเดียวกั๋น ก็อดถ้าดาฟังกั๋นไป เอ วันนี้เข้าท่าเนี่ย ฝนตกมานี่ เมื่อเจ๊านี่จุ่มเย็นมาหน่อย แต่มันฮ้อนอยู่เน่อ เอ ก็ยังมืดอยู่นะ แต่มีอยู่จ้าฝนนี่ ปลายฝนต้นหนาวก็ไอ้ กั๋นฝนนี่ยั้ง ก็จะเข้าสู่หน้าหนาวแล้วกั๋นเนาะ ศรัทธาเนาะ ยามหนาวนี่ก็เปิ้นเข้ากำนี่มันปึง ก๋านยามหนาวเดี๋ยวนี้ก็หาหมอกบ่ได้เน่อ เข้ากำนะ ดีบ่ดีก็เจอฝนก็มีนะ เจอฟ้าเจอฝนนี่มันเอาแน่นอนบ่ได้แต๊ อุปสรรคอย่างใหญ่หลวงในก๋านเข้ากำนี่นะ ก่อนนี่เปิ้นแป๋งตูบลอ แป๋งตูบเฟิงนี่ก่ะ ซ้ำพองตี้ซ้ำตี้นี่เปิ้นแป๋งห่างหุ้ยหายปุดโต้ ผ่อไปตางบุญเนี่ยเปิ้นแป๋งอะมันห่างอะ ผ่อหันแผวดาวไถปู้นนี่ มันบางนะ กั๋นแป๋งในวัดก็ยังแควนหน่อย กั๋นแป๋งตี้ป่าจ๊านี่ โอ้ หนักแก่เลย อุปสรรคของก๋านเข้ากำมีห้าอย่างเนาะ ฝนตกห่าใหญ่นึ่งเน่อ ฝนตกห่าใหญ่ สอง มดงามไต่ สาม ไฟไหม้ตูบ สี่ หมาหอนหมาเห่า ห้า ขี้เหล้าเดือด แต่ขี้เหล้านี่มีอันเดียวนะ คนเฝ้าเดือดนะเหมาะ คนไปมีเวรมาอยู่เวรกั๋นไอ้นะ ต้องอู้กั๋นดังไอ้นะ อันนี้ก็เข้ากำเนาะ ศรัทธา ก็จะเถิงหน้าฤดูเข้ากำแล้วเนาะ เดือนหน้านี่นะ ศรัทธา มันจะมีก็ประมาณว่าเดือนธันวา มกรา อย่างหมู่เนี่ยกั๋นเนาะ ถ้าเข้ากำตี้ไหนก็โมนเน่อ ก่อนนี่เปิ้นว่า โอ้ ไปแต่ตุ๊เจ้าเขาเข้ากำนะ มันหนาวไอ้นะ เปิ้นว่ามันเพาะมันเมอะมันปึงบ่ได้ ฉะนั้นเปิ้นมีกิ๋นมีตานก็ไป ศรัทธา อันนี้ส่งมาจากบรรจง กันทวงศ์ ปี้อ้ายใต้โหเน่อ เปิ้นว่าใผมีเปิ้นป้องน้องพีก็ไปแอ่วหากั๋นเอ เอนะ เถิงเพื่อน นี่ลองฟังบ่ ได้เป๋นกำกลอนเนี่ยก้าเนี่ยนะ เป๋นกำกลอน เดี๋ยวนี้เฮาลองอ่าน ตะกอยอ่านนะ ตุ๊ลุงมันอ่านโวยบ่ได้เว้ย มันขี้สลัมนะกะ เถิงเพื่อน เวลาที่ผ่านนานกว่าเวลาที่เหลือ แต่กะ เพื่อนอย่าเบื่ออย่าเกี่ยง เลี้ยงสังสรรค์ นี่ เวลาที่พบนะ เวลาที่พบเหลือน้อย คล้อยทุกวัน นี่ อย่ารอวันเดินไม่ไหว ใจอยากมา ใจ๋นี่เตื้อใค่ไปอะ เสี่ยวเอ๋ย บ่ได้ไปเว้ย เตียวยากอะ ใจ๋อยากมา จงอย่าหวังสังสรรค์ใหม่จะไปแน่ ขอเพียงแค่ปี๋นี้จะดีกว่า เอาปี๋เนี้ยนะ สังขารเราร่วงโรยทุกเวลา อย่ารอรี มาไม่มาอาจช้าไป นี่ นับถอยหลังวังเวง เพลงใกล้จบ เพลงใกล้จบแล้วเน่อ รีบไปพบกันสักครั้งยังไม่สาย เพื่อนร่วมรุ่น รวมตัวด้วยหัวใจ ก่อนสุดท้าย ตายจากกัน ตายจากลา ค่อยมากัน ก็ต่อมาต๋อนนั้นก็ไม้จันทน์นะ ดอกไม้จันทน์นะกะเนาะ ไปปะกั๋นยามเมื่อมีลมหายใจ๋เน่อ ยามเมื่อเฮามีลมหายใจ๋ หรือว่าเตียวไปหากั๋นได้ นี่นะ โอ้ ขอบคุณเน่อ ปี้อ้ายใต้โหตุ๊ลุงยะ ปี้อ้ายบรรจง กันทวงศ์นะ บั้นปลายชีวิตเนี่ย บอกว่าชีวิตผ่านเลยไปจนใกล้ลับ ไม่หวนกลับคืนมาหาไฉน นี่ ทั้งพ่อแม่สิ้นชีวาพิลาไลย ลูกในไส้ก็หลีกลี้มีครอบครัว โอ้ ลูกก็ไปเอาผัวเอาเมียกั๋นตี้อื่นหมดนี่นะ อีกแมวหมาเลี้ยงมาก็ลาจาก นี่ เจ้ามาพรากจากไปใจสลัว ก็เหงาบ้างตามวัยใจไม่กลัว เพราะว่าตัวยังมีเพื่อนไม่เลื่อนไกล นี่ ไม่เลือนไกล บ้างส่งไลน์มาทักว่ารักอยู่ บอกให้รู้ถึงไมตรีดีไฉน ส่งดอกไม้บอกคิดถึงทุกวันไป บอกความในข่าวลือสื่อหากั๋น นี่ ทั้งงานรุ่นงานอะไรควรไปบ้าง จะได้สร้างความสนุกพาสุขสันต์ เพราะไม่รู้ว่าวันไหนต้องไกลกั๋น สิ้นอาสันพบอีกคราที่หน้าเมรุ โอ้โธ่ เข้าท่าเลยนี่นะ อันนี้ก็ของปี้อ้ายไต้โอเน่อ บรรจง กันทวงศ์ เข้าท่าดีแน่ ก็เยียะ ศรัทธาญาติโยมเนาะ ฟังกั๋นไป เล่ากั๋นไป สิ่งละอันพันละน้อย มีแถมต้านนึ่งเน่อ ตี้เปิ้นส่งมานะ คนดอยนกยูง คนดอยนกยูงนี่เปิ้นว่าหื้อ อีกไม่ถึง 100 ปี๋นะ บ่เถิง 100 ปี๋นะ ก็บ่มีใผจะอยู่ตรงนี้แล้ว บ่มีใผอยู่แหม 100 ปี๋เนี่ย ว่าเปิ้นว่าโตก้าเนี่ยเนาะ อีกไม่ถึง 100 ปี๋ ก็ไม่มีใครอยู่ตรงนี้แล้ว ว่าตุ๊ลุงว่าใผอะ คนตี้เฮาฮักก็จะบ่อยู่ เปิ้นว่าคนตี้ฮักเฮาก็บ่อยู่แล้ว คนตี้เฮาฮักก็บ่อยู่แล้ว คนตี้ชอบเฮาก็บ่อยู่แล้ว นั่น คนตี้เฮาชอบ เขาก็บ่อยู่แล้ว นี่ แล้วก็ตั๋วเฮาเองก็บ่อยู่ บ่มีความทรงจ๋ำ นี่ ตั๋วเฮาเองก็บ่อยู่ บ่มีความทรงจ๋ำอะหยังอยู่ตรงนี้แล้ว เพราะฉะนั้นก๋านมีความสุขในต๋อนนี้ มันดีตี้สุดแล้ว มีความสุขกับสิ่งตี้ยังอยู่นะ ใจ๊จีวิตหื้อคุ้มค่ากับก๋านตี้มีจีวิตอยู่ นี่ ศรัทธาเข้าท่าเน่อ ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร เจ้าคณะตำบลวัดเกต เจ้าวัดวัดเกตการามเนาะ ส่งมา อันนี้ทำกำ 15656 มันจะบอกเลขนะหลวงเน่อ เปิ้นจะมีหมายเลขเปิ้นไว้ดู 56 นี่ก็คือเป๋นตี้อันจะเอามาอู้กั๋นต่อไปกั๋นเนาะ หายไปไหนหมู่นี่ เนี่ย อันนี้สารธรรม ในเมตตาบารมีธรรมอาจารย์พระครูอภิวัฒนวิกรมเน่อ ผู้อำนวยการเฮาส่งมาเนี่ย เปิ้นว่าความดังไม่คงที่ แต่ความดีนี้คงทน นี่นะ เปิ้นส่งมา 17 พฤศจิกา 67 นี่นะ ส่งมาวันติ๊ดนะ ทำสิ่งใดกับใผๆ เน่อ ศรัทธา เฮาทำสิ่งใดกับใผๆ ถ้ากึ๊ดว่าทำเปื้อหวังผลตอบแทนคุณนะ จะทำหื้อขุ่นใจ๋เน่อ นี่ ก๋านเฮาทำอย่างนั้น อย่างว่าเปิ้นมาหาเสียงเนาะ หวังได้คะแนนกับเฮาไอ้กั๋นเนาะ หรือว่าเฮาไปทำหยังกับเปิ้นก็หวังผลตอบแทนนี่นะ จะทำหื้อใจ๋เฮาขุ่น ใจ๋ขุ่นข้องหมองโมไป ทำสิ่งใดกับใผๆ ถ้าเฮากึ๊ดว่ามัน เฮาทำบุญนี่นะ จะไม่วุ่นวาย เนี่ย จะไม่ว้าวุ่นใจ๋ เข้าท่าเน่อ ศรัทธา แล้วก็เปิ้นว่าใบปริญญา นี่ ใบปริญญาบอกว่าคุณผ่านอะไรมา นี่ อันนี้เปิ้นจบปริญญาโด ปะโต้ มจร กั๋นนะ ไอ้นะ เปิ้นว่าโมนเจนล้ำเนาะ โมนใจ๋ล้ำเนาะ แล้วก็กิริยาเหรอ กิริยาเนี่ยจะบอกว่า คุณขาดอะไรไป นี่ ขาดหยังไปเนี่ย จรรยา กิริยา มารยาทนะเนาะ จรรยากับมารยาทเนาะ อั้วพูดตรงไม่ผิดเนี่ย อู้ตรงนี่บ่ผิดนะ แต่ตรงแบบไม่คิดผิดมากเนี่ย ตรงแบบไม่คิดผิดมาก แล้วเปิ้นว่า อย่าแรงจนร้าย อย่าหยาบคายจนไม่น่าฟังเนี่ย จะพังเสียตั้งแต่เริ่มต้น นี่ อู้พูดโดยขาดสตินี่นะ สัตว์มากมายเน่อ ศรัทธา เฮาอู้กั๋น เฮาว่าหยังไปแล้วมันขาดสตินะ สัตว์มากมายตี้จะหลั่งไหลออกมาจากปากเฮานะ เฮ้ย ไอ้สุมา ไอ้สัตว์นี่นะ มันว่าไปหมดอะนะ แล้วก็ประดับไว้ตี้ปากเฮาเนี่ย แน่ ศรัทธาเนาะ เปิ้นว่า พูดไม่ขาดสติ สัตว์มากมายจะหลั่งไหลออกจากปาก แล้วประดับไว้ที่ปาก นี่ เปิ้นว่างมปูงมป๋า ยังได้กิ๋นปูกิ๋นป๋า นี่ แต่งมงายนะ กับคนตี้ด้อยค่าพระศาสนา มีแต่เสียเวลา และก็เสียอารมณ์เสียใจ๋ตวย จบ ศรัทธา นี่ เข้าท่าเน่อ ขอบคุณเมตตาธรรมอาจารย์เน่อ พระครูอภิวัฒนวิกรม เปิ้นก็ส่งมาเอี้ย ศรัทธาญาติโยมเนาะ ส่งมา ก็เตอเอี้ยนี่ ส่วนเตอตุ๊ลุงมันจุนกำเนี่ย โอ้ย ของเปิ้นนี่ดีตังนั้น อย่างเฮามาฟังเนี่ย ศรัทธา เฮาฟังเปิ้นเปิดเทปเปิ้นมานะ ตั้งแต่สมัยเฮาออกรายก๋านอยู่ตี้ 96 ปู้นนะ สถานีดอยสุเตพ โอ้ย เปิ้นฟังเปิ้นม่วน แล้วก็เปิ้นตอบปัญหากั๋นนะ ศรัทธาก็โทรมาถามปัญหากั๋นนะ โอ้ ฟังแล้วม่วนนะ สมัยเมื่อก่อนเนี่ยนะ ตี้เปิ้นเอาเทปมาเปิดนะ อันนี้เปิ้นเรียกว่า บางคนก้าวหน้าไปมากในเรื่องหน้าตี้ แน่ ก๋านงานก้าวหน้าไปมากในด้านทรัพย์สินสมบัติ แต่ก็ขาดแคลนอย่างยิ่งในเรื่องเปิ้นญาติมิตร ขาดความสงบสุขของจีวิต แล้วก็สังคมแห่งความเมตต๋า นี่ แล้วบางคนเนาะ แต่บางคนหน้าตี้ก๋านงานก็ปอประมาณ บ่ได้ไปไก๋เต้าใดนะ ทรัพย์สินเงินทองหรือว่าเศรษฐกิจอะหยังก็พอประมาณ แต่ว่าเขาร่ำรวยอย่างยิ่ง อย่างยิ่งเรื่องบริวาร เนี่ย บริวารญาติมิตร ความสงบสุข แล้วก็ของจีวิต แล้วก็ความเมตต๋าตี้มีอยู่ เนี่ย ศรัทธา อันนี้เปิ้นรวยน้ำใจ๋เน่อ บางคนรวยเงินรวยทอง แต่ว่าขาดบริวาร ขาดบริวารญาติมิตรพร้อมหยัง ขี้จิ๊นี่ สุมาเน่อ โอ้โธ่ เนี่ย วันหมู่ตี้ฮับจ้าง วันนี้เขาตึงว่าดู สมัย น่ะ ถ้ามาสมัยตุ๊ลุงก็ ป้อเลี้ยงมันใจ๋ดีเว้ยนะ แลงมาก็เอากระทิงแดงหื้อนี่ ก็ เอี้ย ก็จะบ่ได้กิ๋นดีก็ เหล้าเปิ้นตังดีอันนี้ โอ้โธ่ ไหวเว้ย วันนี้เอาไปนี่ป้อเลี้ยงนะ โอ้โธ่ ขี้จิ๊ว่ะ สุมาเนี่ย เราเคยหยุดคิดหรือไม่ว่าความสงบสุขของชีวิตนี่เอง คือขุมทรัพย์ตี้ประเสริฐเน่อ นี่ ศรัทธา ขุมทรัพย์ตี้ประเสริฐก็คือความสงบสุขนี่ ของชีวิตเฮาเนี่ย บ่เดือดร้อนฮ้อนใจ๋มันสัง นะ ประเสริฐ สุข แปลว่าคือขุมทรัพย์ที่ประเสริฐสุด แล้วก็ความสงบสุขอันนี้นะ ส่วนนึ่งนี่ก็มาจากหยัง ตี้บุคคลผู้นั้นเขาบ่ต้องก๋านอะหยังแล้วนะ อีกอย่างเขาได้จากความเสียสละเมตตาธรรมของเขาเอง แน่ ธรรมสวัสดี อันนี้ก็เป๋นข้อคิดของอาจารย์พระครูอภิวัฒนวิกรมเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป เอาสติตำกำเนาะ สติมาปัญญาเกิด อันนี้ก็สติชนะความชั่วโดยความดี นี่ ศรัทธา สตินี่นะ ชนะความชั่วด้วยความดี เมื่อว่าเฮา หรือว่าเมื่อว่าคนอื่นมีความมัวเมา มันคนอื่นมีความมัวเมา เขาก็บ่ประมาทนี่นะ เมื่อคนอื่นทะเลาะกั๋นเนี่ย ทะเลาะนี่มันก่อนตุ๊ลุงจะฮู้ดู ไปถามครูสุมกะ ครูครับ ครูครับ ทะเลาะแปลว่าหยังอะ ผิดกั๋นนะกะบ่า นี่ ก่อนนี่บ่ฮู้จักอะ ทัพพีบ่ฮู้จักน่ะ เอ๊ะ ทัพพีมันเป๋นหยัง เปิ้นเขียนดู ของใช้ในครัวเรือน เปิ้นถามหยังแล้วก็ มีอะไรบ้างไอ้น่ะ เปิ้นเขียนทัพพีนะ มันเป๋นสังหาทัพพี จ้อนก็ยังว่าจ้อนเนี่ย ก็จ้อนก็คือจ้อน ทัพพีแปลว่าปากว่ะ โอ้ มดอดหนาว ก๋างยาวอดฮ้อนเนี่ย เอา สติชนะความชั่วด้วยความดีเน่อ เมื่อคนอื่นมีความมัวเมาประมาท แต่ว่าเขาบ่ประมาท เมื่อคนอื่นทะเลาะวิวาทกั๋น เดือดร้อนกั๋น แต่เขานิ่งสงบอยู่ได้ นี่ เมื่อว่าคนอื่นนี่ปากั๋นหลับใหลหลับสนิท ขุนบืดบืดบาดบาด เขายังตื่นตั๋วอยู่ตลอดเวลา นี่ เมื่อคนอื่นชอบอู้มุสา เนี่ย จุเนี่ยนะ จุหลาย เขาอู้ความจริง เนี่ย เมื่อคนอื่นเย่อหยิ่งทะนง เขาคงความอ่อนน้อม นี่ อ่อนน้อมนะ อปจายนธรรมนี่นะ เมื่อคนอื่นยอมสงบอำนาจนะ เมื่อคนอื่นยอมสงบอำนาจ เขาก็ลุกขึ้นประกาศสัจธรรม นี่ อันนี้เปิ้นเป๋นบาลีเนี่ย อสาธุง สาธุนา ชิเน แปลว่าบุคคลเช่นนี้คือว่าชนะความชั่วด้วยความดี จบซะละ อันนี้ก็เป๋นของเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมเน่อ เปิ้นส่งมาหื้อตุ๊ลุงว่า เอา แล้วก็บทต่อไป ยังแหมตุ๊ มีอยู่นะ ก็มีอยู่ ศรัทธาญาติโยมตังหลาย ตุ๊ปีวันใหม่ก็ส่งมา เอาไว้ก่อน เอานี่ก่อน เดี๋ยวกำบ่าเก่ามันกำไม่ลงเด้อ โตโตโต อันนี้กำบ่าเก่าเนี่ย กำบ่าเก่า คำคมแห่งล้านนา รวบรวมโดยพระครูอำนวย กลำพัด กำบ่าเก่าเล่าไว้ว่าจะได้พ่อง กำบ่าเก่าวันนี้นำเสนอเรื่องหัวใจ๋คน อันนี้ว่าอะไรกั๋นเนี่ย หัวใจ๋คนเหมือนคมมีดพร้า นี่ จับลางเถียนก้าก็ปอฟัน นี่ จับลางเถียนนั้น คมก็เหมือนกั๋น คมเหมือนสัน ตังคมเหมือนสันน่ะ เจอเต๊อะไปฟัน ฟันแล้วจังเป๋อนะ คมมันเป๋อรู้ไหน คมมันเป๋อ คมมันจังเป๋อนะ ก็คือมันอยู่มันนะซะนะ มันบ่ได้ขิน มันจุบคมเหมือนกั๋นโอ้นะ กำแปลเปิ้นว่าอี้นะ คนหัวใจ๋ของคนเฮานี่นะ เปิ้นเปรียบเสมือนกับคมมีดเน่อ คมพร้านี่นะ บางเล่มบางเถนมันก็คมกริบ บางเถนมันก็บ่คม ดูตางคมก็เหมือนตางสัน มันก็หนาเหมือนๆ กั๋นว่ะ ตางคมตางสันมันหนาเหมือนกั๋นว่ะนะ บางทีก็เอาไปฟันหยังเข้า มันก็หักก็งอ มันก็บิ่นบ่างกั๋นไปหายไป เนี่ย ความหมายของกำบ่าเก่านี่ก็คือ ความหมายนั้นก็เหมือนกับคนเฮานี่นะ เหมือนกับคนเฮาเนี่ย ศรัทธาญาติโยมตังหลาย บางคนนะก็มีหัวใจ๋หนักแน่นเด็ดขาด บ่หวั่นเกรงอิทธิพลหรือสิ่งใดๆ เปรียบเหมือนคนตี้มีคมกริบอะ มีมีดคมกริบอะ แต่บางคนนั้นก็เป๋นคนเลาะๆ แหละๆ โลเล ใจ๋บ่เต็งมั่นเนี่ย บ่มีจิตใจ๋มั่นคง เมื่อแรกๆ นี่ก็สีว่าจะเอาแต๊ไว้นะ ทำทีท่าว่าจะเอาแต๊ได้ จะเอาได้ดี คันเมื่อถูกกระทบกระทั่งเข้านิดๆ หน่อยๆ กลับเกิดความโก๋ไปเหยอะนะ บ่กล้าตี้จะสู้ในสิ่งนั้นๆ ไปแหมแล้ว จบซะละ แถมบทนึ่งเน่อ ศรัทธาญาติโยม อันนี้ได้ฟังกั๋นหมั่นๆ เลิงๆ เน่อ หมั่นๆ เลิงๆ แต๊ๆ อันนี้นะ มันมีกำแปลตวยเน่อ ต่อไปกำบ่าเก่าเปิ้นว่าอี้เน่อ หันเงินหน้าดำ หันคำหน้าเศร้า นี่ หันเงินหน้าดำ หันคำหน้าเศร้า เมื่อเฮาหันเงินอี้นะ ก็ทำต๋าโต เนี่ย ถ้าเป๋นไทยนะ ทำต๋าโต มีความโลภเข้ามาครอบงำจ๋นหน้ามืด จ๋นหน้ามืด สามารถตี้จะทำความชั่วร้ายได้ นี่ เพียงเพื่อขอหื้อได้เงินนั้นมา ขอหื้อได้เงินนั้นมาเป๋นของตั๋วเองเนี่ย ก็ข่าวตี้เปิ้นดังเนี่ย ก๊กนิ้วก็ย่ำใจ๋สุมาเต๊อะลุงเน่อ ในความโลภนั่นน่ะนะ เป๋นเปิ้นเดียวกั๋นแต๊ๆ ใส่ข้อคำไปก็ตึดไปเอาเหีย หันเพชรนิลจินดาเปิ้นใส่แหวนแก้ว ใส่แหวนใส่ก้อยนะ ไปก๊กเอานิ้วไว้สุมาเต๊อะลุงเน่อ เนี่ย ความตัณหาของคนนี่นะ ก็ยังฆ่าเปิ้นฆ่าฝูงได้ เพราะความโลภนั่นแหละศรัทธาเนาะ คันเมื่อหันทองก็ยิ่งเกิดความโลภขึ้นมายิ่งกว่าเดิม นี่ เข้าไปอีก แล้วก็เป๋นกำตำหนิติตาย เป๋นคนหันแก่ตั๋วได้ หันแก่ได้ เป๋นคนหันแก่ได้ลูก เนี่ย ความอยาก ความโลภมันเข้ามาครอบงำเน่อลุงเน่อ ทำหื้อทำหยังได้หมดนะ ว่าโก๋เปิ้นร่ำเปิ้นรวยก้า อิจฉาริษยาเปิ้นก้าอี้นะ อันขอยโยนเปิ้นก้าอี้อะ ไปขอยไปโยนเปิ้นนี่ อี้นะศรัทธา แล้วทำบทนึ่งเปิ้นว่าทำหื้อทำตั๋วเป๋นนายก สุมาเต๊อะ ปะโธ่ เป๋นอั้น หื้อทำตั๋วเป๋นนกยางคอก นี่ นกยางคอกเป๋นจาใด กันบินออก หื้อหันเป๋นสีขาว นกยางมันมีหลายอย่างดูลุงเน่อ นกยางแดงก็มีนะ นกยางขาวก็มีนะ นกตุ้มก็มีนะดู นกตุ้มก็มีดู ศรัทธา ก่อน สมัยก่อน โธ่ นกกังหน้านี่นักขนาดนั้น นกแต๊กแต๊ก้าอี้อะ นกแต๊กแต๊นี่ก็มานอนเอาจีนจี้ฟ้าเน่อ นกแต๊กแต๊นี่นะ ว่านกต้อยตีวิตเดียวกั๋น มันกึ๊ดไปเลยอะ มันกั๋วฟ้าถล่มใส่มันว่ะ มันกั๋วฟ้าถล่ม มันเลยนอนหงายอะ แล้วตี๋นอันยือไปตางเมืองฟ้า กั๋วฟ้าถล่มใส่มันว่ะ หื้อทำตั๋วเหมือนนกยางคอก กันบินออกหื้อหันขาว เอ้ยนะ เปิ้นก็ว่าอี้ หื้อทำตั๋วเหมือนดั่งนกกระยาง เนี่ย เวลาบินออกไปนั้น เขาก็หันเป๋นสีขาว หันคนเป๋นสีขาว เนี่ย นกยางขาวเนาะ หันเป๋นสีขาว นกยางขาว เป๋นคน แปลว่าเป๋นกำเปรียบเทียบ เป๋นกำเปรียบเทียบหื้อคนเฮานั้นทำแต่ความดี แหม ทำแต่ความดี มาลุงดีๆ เนี่ยเนาะ ศรัทธาเน่อ หื้อความดีนั้นปรากฏแก่คนทั่วไป อีกอะนะ หันเป๋นคนทั่วๆ ไป หื้อเปิ้นหัน เป๋นความดี เมื่อว่าหื้อเขายกย่องสรรเสริญ สรรเสริญคุณความดีนั้นๆ เนี่ย ศรัทธาเนาะ ความดีนี่มันมีขาย ไปขายได้ก็ทำเอง ทำไป ศรัทธาญาติโยมตังหลาย ความดีนี่มันมีขายนะ ทำไปเต๊อะนะ คันใผบ่หันก็ผีหันนะ เปิ้นว่า คันคนบ่หันก็ตังบุญเปิ้นหันนี่ก็แล้วกั๋นนะเนาะ แหมกำนึ่งก็เน็ตนะลุงเน่อ กำบ่าเก่านี่มันตึงเน็ตนะ หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน อันนี้เกยฟังกั๋นหมั่นๆ เลิงๆ แต๊ๆ เนาะ เปิ้นว่าหันคนอื่นมั่งมีก็อย่าไปกึ๊ดอิจฉาริษยาเปิ้น จะได้สมบัติของเขานะ อยากจะได้สมบัติของเขานะ ก็หันเปิ้น โอ้โห ใส่สร้อย ใส่หยอง ใส่คอย ใส่คอคำก้าอี้นะ บางคนคอยบ่ ถ้าอู้บ่ะ เหมือนไอ้หงส์อย่าเต๊กอะ วันนั้นไปหันได้ก่ะ ไปหัน โอ้ เปิ้นมีกล้องส่องเนี่ย ผู้ร้ายมันฮู้เนาะ ขี่รถเครื่องมานี่ มันไปสต๊อกเอาใส่คอคำ หนัก 3 บาทกั๋นเนาะ ก็เวลาเปิ้นคุ้นนัก แม่ก๊า ดูแม่ก๊า มาขาย เปิดร้านขายเฮือนว่าหั่น ขายของซ้ำนี่นะ มันจะคบรถได้คนนึ่ง หมอนั้นก็แต่งโทรศัพท์นี่ คนบางมาแล้วเนาะ เนี่ย คนในร้านเปิ้นบ่มีละ หมอนั้นก็ทำทีจะไปซื้อของไอ้ก่ะ แม่ป้านั่นก็ มันก็เมื่อว่า อันเปิ้นมาซื้อของธรรมดาเนี่ย บดกลางค่อยหลังไปมันก็สต๊อกเอาทองคำน้ำหนัก 3 บาท ขึ้นรถจัดโว้ยของรถเครื่องนั้นมันสตาร์ทท่าแล้วนี่ โถ เหลือก็เออเด้อกะ เนี่ยมันหน้ากล้องถ่ายเนาะ หน้ากล้องวงจรปิด บ่าเดี่ยวนี้ไปนับได้นับเยียมยอมได้นะ มันมีกล้องวงจรปิด เปิ้นเอากล้องบุ๋มในว่าเปิ้นว่านะ เปิ้นหันหมดอะ หันเปิ้นมีจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน คือหันคนอื่นมั่งมีสีสุขแล้วไปอิจฉาริษยา อยากจะได้สมบัติของเขา หรือว่าหันเขาได้ หรือว่าหันว่าเขายากไร้ ต้อยต่ำกว่าตนเองก็อย่าไปดูถูกดูแควนเหยียดหยามเปิ้น นี่ อันนี้ก็เป๋นกำอย่างอี้เน่อ ศรัทธาญาติโยมตังหลาย เนี่ย หันเปิ้นต้อยต่ำก็จะไปดูถูกดูแควนเปิ้น แล้วก็เปิ้นแหมกำเนี่ย บทนี้แหมกำก็เน็ดเหมือนกั๋นเน่อ อันนี้ก็ได้ฟังบ่อยๆ นะ หันจ๊างขี่จะไปขี่ตวยจ๊างนี่นะ เออ มันเป๋นจาใดศรัทธา หันจ๊างขี่จะไปขี่ตวยจ๊าง นี่ เป๋นกำบ่าเก่า คนเฒ่าเปิ้นเล่าไว้ หันเขาทำอะหยังก็อย่าไปพยายามเล่นเขา ไปเห็นเขา เพราะฐานะของเฮาเนี่ย มันอาจจะสู้เขาบ่ได้ เป๋นกำเตือนของคนตี้ชอบทำตั๋วอย่างเกินฐานะ นี่ หันเปิ้นร่ำรวยก็จะไปอิจฉาริษยาเปิ้นเนี่ยเนาะ เป๋นกำตี้พังเพยมา หื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ยังมีแถมบทนึ่งนี่ ศรัทธาญาติโยม มีแถมบทนี่ก็ เปิ้นก็บอกว่า หื้ออยู่หื้อเปิ้นอาลัย ถ้าจากไปก็หื้อเปิ้นกึ๊ดเติงหา อันนี้นี่แต๊ๆ ศรัทธา อยู่ก็หื้อเปิ้นอาลัย หื้อเขาอาลัยหาเอ้ยนะ ถ้าจากไปหื้อเปิ้นใค่ตึงหาคิดเถิง เป๋นความหมายสอนหื้อเป๋นคนดีนั่นแหละนะ สอนหื้อเป๋นคนดิบคนดี เป๋นคนตี้มีน้ำจิตน้ำใจ๋แก่เปิ้นบ้าน ทำตั๋วหื้อเป๋นประโยชน์ต่อสังคมและครอบครัว นี่ศรัทธาเนาะ นี่ก็เป๋นกำแถมกำนึ่ง เออ อันนี้ก็ขอถามกำนึ่ง ศรัทธา นี่ยาวไปหน่อยนะ อยู่หื้อมีไฟวะ ไปหื้อมีเปิ้น นี่ เป๋นกำบ่าเก่าเล่าไว้ เปิ้นว่าจาใด อยู่ก็หื้อมีไฟ ไปก็หื้อมีเปิ้น นี่ อยู่หื้อมีความหมาย อยู่หื้อมีไฟ หมายเถิงเวลาตี้เฮาอยู่นะ หื้อมีความอบอุ่น จะไปสร้างความเดือดร้อนหื้อปี้น้องจาวบ้าน อยู่หื้อมีความอบอุ่น แล้วก็มีแสงสว่างไสวภายในครอบครัว เปิ้นกำบ่าเก่านะ เป๋นครอบครัวตี้บ่ทะเลาะเบาะแว้งกั๋นนะ อยู่กั๋นอย่างศีลอย่างธรรม อยู่กั๋นด้วยความเคารพนับถือกั๋น บ่ทะเลาะเบาะแว้งกั๋น เปิ้นว่าเป๋นครอบครัวตี้มีศีลมีธรรม มีเงินมีทองปอใจ๊จ่ายบ่ขัดสน นี่นะ มีเงินมีทองมีไว้ใจ๊จ่ายบ่ขัดสนหยัง แต่ไปหื้อมีเปิ้น ก็หมายเถิงว่า ไปตี้ไหนก็หื้อมีแต่คนนิยมชมชอบเน่อ หื้อเปิ้นชอบ บ่ทำตั๋วหื้อเป๋นคนตี้คนอื่นตี้รังเกียจเฮาอะนะ หื้อเปิ้นนิยมชมชอบเนี่ย เมื่อว่ามีสิ่งไหนตี้ปอตี้จะจ้วยเหลือเจื้อจูนเปิ้นได้ จะแก่กั๋นและกั๋นได้ ก็จ้วย ก็ควรจะจ้วยไปนะ หากว่าเมื่อใดหลัง เมื่อทีหลังมาเนาะ เฮาเกิดขัดสนมาเนี่ย สิ้นตี๋นสุดมือนะ จักหน้าบ่เถิงหลังแล้วนะ ก็จะได้มีคนหื้อความจ้วยเหลือได้เองแน่ เยียะ ศรัทธาญาติโยม เออ จะได้หื้อ นะ จะได้หื้ออันเปิ้นได้นับถือเฮาไอ้นั่นเนาะ ศรัทธา แถมบทนึ่งนี่เปิ้นว่า เออ อ๋อ นี่บทสุดท้าย ก็เดี๋ยวจะได้จากลาศรัทธาไปก่อนเน่อ ศรัทธาเน่อ เจ้าฝนตกมามันลุ่มตวย ไปกวาดขนุน กวาดอันหนตางเอาละ อย่าเข้าไปบ้านเมื่อตันเสียของ เออ เกยว่าแล้วกั๋นเนี่ย อย่าไปลุงหนองเมื่อป๋าตันหาย แต่ก่อนน่ะ เอามากึ๊ดจะเป๋นตี้เอ็นดูตั๋วเก่า ก่อนเนี่ยเปิ้นสูบน้ำ เปิ้นก้อนโบกก้อนป๋าอี้ก่ะ เป๋นหนองโด เอาไปบ่ได้นะ ก็ปอเสียวทรัพย์เนี่ยก็ไปถา แต่ป๋ากี่สาก ป๋าก็หนักเด้อ เออ เปิ้นเอาหาบหามป๋าออกไปละนี่ โปรดเอาละบ่ แต่ไปอันงมป๋าขี้สากว่า โอ้ เขาก็ป้อมหันอกหันใจ๋ละอ่อนเนาะ ก่อนน่ะเป๋นอาน้อยอยู่เนาะ มาขางน้ำออกมา หื้อน้ำเข้าไป ไปได้ป๋า ไปได้ป๋าสักตั๋ว เอ้ย อย่ามาจ๋ำแผ่นตะวันนี้นะ วันนี้แต่ เออ ละอ่อนเขาก็ใค่ได้ปูใค่ได้ป๋า ไปหื้อป้อหื้อแม่เขาเนาะ ปล่อยเขาเอาสักกำก็ได้อะ ก็จะมีน้ำใจ๋ผ่ออย่างแควนเนี่ย บ่ตกกำลังลงไป ตะติ ตะติลงไปนะว่า ขางน้ำลงมาเนี่ย หึ่ง นะ บ่ตกออกมาป้อมแตน จ๋ำตะฮอดวันนี้ตะวะ อย่าเข้าบ้านเมื่อของตันหาย เออ เมื่อตันเสียของเนี่ย อย่าไปลุงหนองเมื่อป๋าตันหายเนี่ย เปิ้นหมายความว่าไงลงเนี่ย เปิ้นก็หมายความว่า อย่าได้เข้าไปยุ่งเกี่ยวในขณะตี้เขาก่ำลังวุ่นวายเนาะ เปิ้นก่ำลังวุ่นวาย เมื่อของเปิ้นก่ำลังหายอะนะ เฮาไปต๋อนนั้นดีบ่ดี ตกเป๋นผู้ต้องหานะ เออ เพราะว่าเขาอาจจะซักถามแล้วก็สงสัยในตั๋วเฮาได้ นี่ ดีบ่ดีนี่อาจจะตกเป๋นผู้ต้องหาได้ง่ายๆ นี่ ศรัทธาเนาะ นะ อย่างว่าเปิ้นผิดกั๋น เถียงกั๋น ตี๋กั๋นเนี่ย เฮาไปห้ามนะ เฮาก็โดนลูกหลงไปเหมือนกั๋นอะ กั๋นห้ามก็เขาก็ตี๋กั๋นติ๊กๆ นี่เองนะ แล้วแหมอย่างนึ่งแหมบทเนาะ บทใต้มันก็บอกว่า อย่าไปลงตี้โบกป๋า ตี้เปิ้นนั่นก้อนป๋านะ ของคนอื่น ในขณะตี้ป๋าเปิ้นตกป๋าหลิมหลงเนี่ยหายไปนะเฮ้ยนะ ในขณะตี้ป๋าของเขาก่ำลังหายนี่ มันเป๋นกำเตือนตี้หื้อฮู้จักกาลเทศะเนาะ ฮู้จักกาลเทศะตี้ควรและก็ตี้บ่ควรนะ เป๋นสิ่งตี้จะต้องพยายามหลีกเว้นสำหรับคนตี้ชอบยุ่งเกี่ยวกับเรื่องของจาวบ้าน นี่ เรื่องของจาวบ้านนี่นะ ตี้บ่ได้เกี่ยวข้องกับตนเองเลยนะ ดีบ่ดีก็ไปโดนลูกหลงเปิ้น เออ เออ เนี่ย กำกั๋นนี่ก็เน็ตเหมือนกั๋นเนี่ย วันนั้นว่าแล้วกั๋นเนาะ อันนี้คนตี้ลืมโตนะ วันนั้นตุ๊ลุงก็ว่าแล้วกั๋น ยามเมื่อเฮาเป๋นดีมีหังนั่นนะ ก็มีเก้าป่า 10 ป่าเนาะ เออ เสื้อปุดหลังขาดหน้า เนี่ย เวลาเฮาตุ๊กข์เฮาจ๋นเนาะ เสื้อปุดหลังขาดหน้า หน้า มีหน้าคนเดียวก็ แล้วก็หายไปว่ะ ฟังกำตอบกำเนาะ ฟังกำถามเนาะ ยามเมื่อเฮาเป๋นดีมีเก้าป่า 10 ป่าเนี่ย บอกว่าป่าหน้า หน้านุ่งสูงสองป่า เฮาก็มีจะหลายกะ ยามเฮาเมื่อเป๋นดีนะ เออ แล้วก็เวลาเฮานุ่งปุดผ้าขาดหลังขาดหน้าน่ะ มีหน้าอยู่คนเดียวก็มาหายไปว่ะ หั้น ต๋อนตี้เฮาร่ำรวย ต๋อนตี้เฮาร่ำรวย มั่งมูลตุ้นเต้า เปื้อได้เข้าของสัมปตินั้นก็มีป่าตึง มีป่าตึง 10 ป่า กว่าจะเข้า กว่าคนเขาจะมาเยี่ยมก็บ่หื้อได้ขาดสายเนี่ย ก็คือว่ามีคนมาเยี่ยมบ่ขาดสาย เวลาเฮามีมั่งมีสีสุขนะ คันว่าเฮาตก คันว่าเฮาได้ตกยากลงไปนะ ตกยากลงไป เสื้อขาดหลังขาดหน้า มีหน้าคนเดียว เออ มีหน้าอยู่คนนึ่งก็กลับหายหน้าหายต๋า ลุบลี้หนีหน้าไป หั้น เขาทำนองตี้ว่า มีเงินก็นับว่าเปิ้นว่าเป๋นน้อง มีทองก็เปิ้นนับเป๋นปี้ เนี่ย เออ เป๋น นับเป๋นปี้นะ ไร้เงินไร้ทอง ปี้น้องบ่ห่อนมีเลย เนี่ย จบลงไป ศรัทธาญาติโยม ก็เป๋นกำบ่าเก่าเนาะ ของป้อครูอำนวย กลำพัดเด้อ เอามาเล่าสู่จู้กั๋นฟังนะ หื้อศรัทธาญาติโยมอยู่ตังบ้านตังจองก็ได้ฟังกั๋นไป ในวันนี้ก็ได้บริหารเวลามาก็ศรัทธาญาติโยม ก็จะจบเวลาลงไป เพราะฉะนั้นก็วันพูกก็มาฟังต๋นอื่นกั๋นต่อไป ในเมตตาธรรมอาจ๋ารย์ พระอาจ๋ารย์เน้นหลักปัญโญนันท์ วัดสันเหมิงนี่เปิ้นจะเล่าธรรมมหาเวสสันดรจาดก 13 กัณฑ์กั๋นเน่อ ศรัทธาเน่อ โอ้ ตุ๊ลุงก็ติดต๋ามฟัง ฟังกู้ต๋นกู้องค์ เพราะบ่ได้ไปไหน ได้เฝ้าวัดนี่ เพราะว่าเปิ้นได้ไปสอบธรรม หลวงพ่อก็ไปเป๋นประธานเนี่ยพวกอะ เปิ้นสอบธรรมเถิง 4 วันกั๋นดู เหลือแถม 2-3 วันอยู่ อันนั้นก็ศรัทธาญาติโยมตังหลาย เวลาว่างตุ๊ลุงก็จะซ้อมเตสน์น้ำเตสน์ธรรมไปอากะ เอาไว้วันพัดปู๊นก็มาเตสน์หื้อศรัทธาได้ฟังแถมเนาะ ศรัทธาญาติโยม ซ้ำเตอก็เก่าพ่องใหม่พ่อง หรือเอามันยำมัน มันยำมันแป๋ว่าได้ตุ๊ ก็ซ้ำเตอก็ค้นหาวัตถุดิบของตุ๊ลุงเนี่ยกะ ตี้บันทึกเสียงไว้พ่องปี๋ 62 ก็มี 63 64 65 66 มันมีกู้ปี๋อะ เฮาก็เอามาขันรายก๋านพ่องก้าอย่างนะ ศรัทธาญาติโยม หรือว่าเฮาก็เอาเพลงมาขันรายก๋านพ่อง เวลามันนักมันหลาย อย่างว่าครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋านเนี่ยนะ เปิ้นอู้เปิ้นจ๋าเนี่ย โดยบ่มีพักเบรกอะ โดยอาจ๋ารย์เชื้อเขานี่ โธ่ อันนี้เปิ้นมีพักเบรกเน่อ พูกก็ฟังอาจ๋ารย์เชื้อตวยกั๋นเนาะ พูกเจ๊านะ ตี๋ 3 เน่อ พระสมุห์พงศกร ธรรมธีโป นะ ผู้ช่วยเจ้าอาวาสวัดปากทางสามัคคีม่อนฤๅษี เปิ้นจะมาในวันก๋านนะ ต๋อนเจ๊าตี๋ 3 ก็ฟังกั๋นไปนะ หลังจากนั้นก็จะมีตุ๊นอื่นกั๋นต่อไปหลายๆ ตุ๊นอยู่ ศรัทธาญาติโยมก็ฟังกั๋นไปนะ ต่อไปตุ๊ลุงก็จะได้ลองตักตังไลน์สักหน่อยเนาะ ศรัทธาเนาะ แต่มันจะได้เปิดสาย เพราะแลงเนี่ยเปิ้นมีคนฟังบ่หลายนะ มันเหมือนเจ๊าเด้อ เจ๊านี่คนหลายกะ ตุ๊ปีวันใหม่เน่อ อันนี้ก็วัดพรหมมงคลท่าล้อ แม่แดงอำพร จากปุ้น หลาย จอมตองปุ้นนะ แล้วก็ตางวัดพรหมมงคลท่าล้อ บารมีวังใจชิดนี่ นี่เปิ้นก็ แม่ศรีธร ชัยปราการ แม่สิรินทิพย์ บุญเลิศ แล้วก็มีชมรมสกาย 68 แล้วก็โยมยุพิน หอมมาลา ฟังจากแม่โยกชัดเจนดี แต่อันนี้มีหลาย ตี้เปิ้นส่งตังเฟซ ส่งตังไลน์มาเนาะ เอาละ ต๋อนนี้ตุ๊ลุงก็คงจะสมควรเวลาเนาะ จะได้คืนเวลาหื้อกับตังสถานีกั๋นต่อไป จะได้ส่งงานหื้อน้องเจเจเน่อ เอาไว้ศีลหน้า อันจันทร์หน้าก็มาปะกั๋นแถมกำนึ่งก่อน จะได้มาอู้มาจ๋ากับศรัทธาปี้น้อง ญาติโยมตังหลายตี้อยู่ตังบ้านตังจองกั๋นเนาะ ได้ฟังกั๋น นำรายก๋านจากลาศรัทธาไปก่อน โชคดีมีชัยเหมือนกั๋นจุคนจุตันเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง